ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า ตุ๊ต๋นตุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธานะ ต้านสาธุชน คนเฒ่าคนแก่ คนหนุ่มคนกำ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัดเนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักน้อย เวลาบ่าย 3 โมงป๋ายมาก็มาฟังรายก๋านสารธรรมยามแลง ซึ่งก็ดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ซึ่งก็จัดอยู่บุนดอย วัดพระธาตุดอยน้อยตี้นี่เนาะ ก็มากั๋นในยามบ่าย 3 บ่าย 2 บ่ายเนาะ วันอังคารบ่ายนึ่ง แล้วก็วันพัดบ่ายนึ่ง เป๋นวันตี้ตุ๊ลุงฮับผิดชอบในรายก๋านสารธรรมยามแลง ซึ่งก็สลับสับเปลี่ยนกั๋นเนาะ ศรัทธาญาติโยม ก็มีหลากหลาย วันจันทร์ วันปุธก็ปบปะกับอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ วันก๋าน วันพัดก็มาปะกับตุ๊ลุงเนาะ วัดพระธาตุดอยน้อย ถ้าวันศุกร์นี่ก็มาปบปะกับอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญโญนันท์ แห่งวัดสันเมิงเนาะ เปิ้นก็มาปะกั๋นทุกวันศุกร์เนาะ ลงโตพอดีเนาะ อันนั้นวันนี้มาปบมาปะกั๋น ในวันตี้นะ วันนี้เป๋นวันพัดตี้ 15 วันนี้แล้วเนาะ ศรัทธา กรกฎา เข้ามากึ่งเดือนแล้วเนาะ เข้ามากึ่งเดือนแล้ว เดือนกรกฎานะ แล้วเดือนนี้ก็มีกิจกรรมนะ คือมันจะมีเข้าวัสสาตวยอีกอะ ในวันตี้ 23 24 เนี่ยก็เป๋นวันหอ วันศีลเนาะ เดือนกรกฎาเป๋นวัน 10 เดือน 10 หลังเนาะ ปี๋นี้มันเป๋นปี๋อธิกมาส เดือน 10 สองเตื้อ เดือน 8 สองหนเนี่ย ก็เลยมาเข้าเดือน 10 หลัง เข้าวัสสา วันนี้ก็มาปะกั๋นก็ตุ๊ลุงก็จะได้ขอบคุณตางคลื่นต่างๆ หื้อกั๋นเนาะ ตี้เปิ้นมีบุญกับหูเฮาตังหลายเนาะ ได้ฟังตึงเจ๊าตึงแลง ทุกรายก๋านเนาะ เปิ้นลิงก์สัญญาณนำเอารายก๋านนี้ไปสู่กับปี้น้องศรัทธาได้ฟังกั๋นตังบ้านตังจอง ขอบคุณสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงต๋อนเวลา 15 นาฬิกา ถึง 17 นาฬิกา ก็มีสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปาเนาะ อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เนาะ ลิงก์สัญญาณไปโซนใต้ฟังกั๋นต๋ามสบาย สถานีวิทยุคณะสงฆ์อำเภอฝาง โดย FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวาเนาะ ก็ลิงก์สัญญาณไป ปี้น้องเมืองฝางสามอำเภอก็ฟังกั๋นอย่างจุใจ๋ ฟังกั๋นนะ บึดก็โทรกั๋นมาแถม ตั้งหน้าตั้งต๋าฟังกั๋นไป เยียะก๋านไป ฟังไป สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ สถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพาราม ตำบลจังเคิง อำเภอแม่แจ่มเนาะ โดย FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย ตั้งอยู่ตี้ FM นะ จังหวัดน่านนี่นะ FM 91.50 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองน่านเปิ้นก็โทรกั๋นมา สถานีตี้หกสุดท้าย บ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง หกสถานีใหญ่ๆ ศรัทธาญาติโยม ก็มาฟังกั๋นไป 2 ชั่วโมงต่อนี้ไป ตุ๊ลุงก็ทำก๋านบ้านมาพ่อง น้อมนำเอาพระธรรมเตสนามาเหมือนกั๋นเน่อ ศรัทธา วันนี้นะ เนาะ มันเป๋นธรรม มรดกธรรมนะ มรดกธรรมปื้นบ้านล้านนาเฮาตี้ควรจะอนุรักษ์ฮักษาไว้นะ มันเป๋นธรรมตี้มาก้อนใก้จากต๋ำนานของพระพุทธเจ้าของเฮาเนาะ อย่างธรรมอันนี้ก็เป๋นธรรมเรื่องอานิสงส์ก๋านตานผ้าจ๋ำนำพรรษาอี้ลอนะ ความเป๋นมาของธรรมนี่ ผูกนี้จะเป๋นจาใดก็เดี๋ยวก็ถ้าฟังเน่อ ฟังกั๋นนักกั๋นหลาย ในธรรมนี่เปิ้นก็มีจุดเด่นก็มีนางไมยะทาสีนี่ นางไมยะทาสีนี่เป๋นคนตุ๊กข์คนยาก อับจ๋นกั้นอยากเนาะ แต่ว่าบ่เถิงกับกำเบิ่งหม้อขอกิ๋นน่ะ ไปฮับจ้างเปิ้นเนาะ ไปฮับจ้างเปิ้นตึงวันตึงวัน หันเปิ้นตานผ้ากั๋นก็ใค่ตานแต๊เน่ออี้นะ ใจ๋ความของธรรมผูกนี้จะเป๋นจาใดก็เดี๋ยวก็ถ้าฟังกั๋นนะ เอิ้นไปตังศรัทธาญาติโยม วันนั้นขอบคุณตังแม่จ๋ำปี วงฟั่น ตุงปู่แดง ก๋างวันนี่จะฟังจะได้ยินหมดเน่อ แม่จ๋ำปีก็โทรมาหลังไมค์ โทรมาตังหลังไมค์ ว่าฟังตึงวันน่ะ ตุ๊โทรเปิ้นแตนเปิ้นนี่นะ แม่จ๋ำปีนี่ก็เปิ้นเกยขึ้นมาตังบุญดอยเหมือนกั๋น เอิ้นไปตังแม่บุญเมืองตวยเน่อ ห้องห้า แม่บุญเมือง ห้องห้านี่ตำบลตาตุ่มนี่นะ บ่ใจ้ห้องห้าเมืองฝางปู้นนะ แล้วก็ตังแม่นาง แม่นางนี่อยู่อินทขิลเน่อ เนี่ยเปิ้นก็ โอ้ เปิ้นว่าติดตังติดเตง ก็เป๋นก๋ำลังใจ๋แม่นางเน่อ อยู่บ้านอินทขิล ฟังตลอด ตุ๊ลุง อินทขิลป่าซางนี่นะ นะ เอิ้นไปตังหลาย หลายท่าก็แม่ดี สุวรรณล้อม ตังลุงบุญยังเขาปู้นนะ แล้วก็ปอถนัด ข่วงเปาตวย ธรรมผูกนี้ก็ค่อนข้างตี้ว่าจะยาวหน่อยนะ ศรัทธาญาติโยม ตุ๊ลุงก็จะก่อยเตสไปเนาะ มันตั๋วใหญ่บ่ได้ ก็ความจริงก็บ่ยาวสักเต้าใด ความเป๋นมาอย่างใดก็เดี๋ยวเฮาก็ลองฟังผ่อเนาะ แล้วมาสรุปธรรมกำลุนแถมกำนึ่งนะ เป๋นก๋านตานของนางไมยะทาสี หันเปิ้นตานก็โตก็ใค่ตานแต๊เน่อนะ ลองฟังผ่อลอ เปิ้นตานแล้วเปิ้นจะตานหยัง แล้วเปิ้นจะนุ่งหยังนี่นะ ฟังไปก็หลับไปก็บ่เป๋นหยังนะลุงเน่อ ต๋อนนี้บรรยากาศตังดอยหล่อนี่ ตี้วัดพระธาตุดอยน้อยนี่ บดๆ มืดๆ เหมือนกั๋นเน่อศรัทธา แต่มันก็โอมอยู่นะ มันก็ฮ้อนอยู่นะ มันจะฮ้อนเฮ็ด จะฮ้อนฝุ่น จะหัวเนาะ อ้าว ต่อไปก็ฟังธรรมไปเน่อศรัทธาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม เอกัง อิทิง อะระภะคะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาสู่อาราม ฮับศีลงามแปดหาแล้ว ก็นั่งอยู่ถ้าฟังธรรมต๋ามดังพระองค์คำตี้ไว้ เตสนาไว้เมินมา เอาเป๋นมรรคาเตียวต้องใน ไปรอดห้องเมืองสวรรค์ หรือไผผ่านไปรอดจั๊นฟ้ายอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ได้บ่ไหม้มาดเครื่องขี สวัสดีจื้นจ้อยดังไฟห้อยผาถนาแลนา เอกัง สมะยัง ยังมีสมะยะกาละคาบนึ่งไส้ พระตี้ไหว้ยอดจินนามาน พงสำราญยังจอดในอารามยอดใหญ่กว้าง มีจื้ออ้างว่าเจตวันนะอาราม อันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกะมหาเศรษฐี เจตนามียิ่งโยชน์สละทรัพย์ 54 โกฏิเป๋นหมายสร้าง แล้วถวายยอดตานนะ แก่พระทรงญาณปิ่นเกล้ากับตังเจ้าภิกขุสงฆ์ตี้นอกแขวงโขงเวียงแกะเวียงกว้าง มีจื้ออ้างว่าสาวัตถี พระมุนีปิ่นเกล้าหันพระภิกขุเจ้าตังหลาย นั่งหยาดยายพร้อมหน้ายอมือถ้าฟังธรรมพระองค์คำต๋นโยชน์โยชน์จึงผายโผดคุณนา ไขขียาบอกเล่าหื้อฮู้เก๊าเงาต๋ามธรรมแห่งอาก๋านตานนา พาจ๋ำนำวาสา เปื้อเป๋นหิตานุหิตาประโยชนะแก่สัพปุริสะตังหลาย พระมุนีนายต๋นวิเศษจึงปรารภเหตุเก๊ามีมาว่า เอกังอัตถิง เอกังอิตถิง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าเจื้อนักปราชญ์ทรงญาณแต่เมินนานนักโสดหลายกับโกฏิวสา ปางเมื่อพระมหากัสสปะมาโผดโลกดับตุ๊กข์โศกมารภัย ยังมีนางเข็ญใจ๋ผู้นึ่งมีจื้อว่านางมายาตาสีตุ๊กข์เคืองขีไมมาด ข้าวน้ำขาดแลงง่ายเต้าขงขวายกล่าวอ้างขอรับจ้างกระทำก๋าน ได้อาหารเสื้อผ้าเสื้อแล้วก็ได้อาหารผ้าเสื้อต๋ามเขาใฝ่เอื้อจักปั๋นรับมาจับรางวัลนั้นเล่า ไปแต่เจ๊ารอดขวายเต้าไปได้แต่ไส้บ่ห่อนใดได้มา นางก็มาอนาถากั๋นอยากตุ๊กข์ลำบากเคืองขี อันว่านางตาสีนี้ไส้ เถิงยากไร้ปานใดก็บ่ไปลักอันหยังของต้านได้ บ่กึ๊ดผันย้านกั๋ว ได้กึ๊ดผันย้านกั๋วกรรม บ่กระทำกรรมตังบาปอันกายหยาบหลายจะหลายประก๋านนั้นแลนา เอทะ เอกาทิวาสัง ยังมีในวันนึ่งไส้นางขี้ไร้มายาทาสี หันญิงจายมีใหญ่น้อยเตียวว่าเป๋นถ้อยเป๋นสาย ต่างก็ผันผายไปนาไปตานผ้าวาสา ถวายพระสังฆามวลหมู่สามเณรอยู่อาราม นางก็มากึ๊ดต๋ามดันสอดคะนิงรอดเถิงต๋น ว่าสังตุ๊กข์จ๋นกั๋นอยาก หาข้าวน้ำหากบ่มีกิ๋น มาเป๋นเมาวินไมมาด นุ่งผ้าขาดหมองสี ตุ๊กข์เคืองขีบ่ผ่อนลอย ว่าจาติแต่ก่อนอดีตาใดละสาประมาทละเว้นขาดตางบุญนะ บ่ได้ตาหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสสะอาดได้ละขาดเสียต๋น เกิดเป๋นคนจาตินี้จึงตุ๊กข์ล้ำตี้เคืองขี นางมายาทสีอ่อนน้อยก็มากึ๊ดข้าค้อยในใจ๋ ว่าต่อนี้ไปไปนา ตั๋วแห่งข้าคนผานจักหื้อตานติดต่อ มีศีลก็รักษา ภาวนาจะใจ๋เปื้อหื้อได้สวัสดี นางทาสีกำพร้าใค่ตานผ้าวาสา ก็บ่มีวาถาผ้าใหม่กานิ่งไขว้เถิงต๋นอันตุ๊กข์จ๋นไม่เอา มีแต่ผ้าเก่าๆ มองสีผืนเดียว มีแต่ใส่อันจักได้เตตาละ นางคนผานต่ำก้อยก็มากึ๊ดล้ำถ้อยกะเน่งใน ก็เอาผ้าตุ้มหนาไปซักตากขัดสี หากดีงามถูกต้องต๋ามแบบเบานางหน่อเนา ตาสีมีสัตถามีอย่างเจื้อใจ๋ใฝ่เอื้อเจยบานละ ก็เอาผ้าตานกลมเกล้าถวายเจ้าภิกขุเถรตังสามเณรใหญ่น้อย แล้วก็กล่าวถ้อยขียาผาถนาน้อมไหว้ว่า ยัตถะ ยัตถะ ภะวามิ ดังนี้ ว่าตั๋วข้านี้อนาถามีศรัทธาบ่เศร้าต่อแก้วเจ้าตังสามประก๋าน อันได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมีตังผ้าผืนดีสะอาดยกน้อมไหว้ว่าเตตานะ ขอเป๋นบุญญาสารผาเสริฐ กันว่าข้าได้เกิดจาติใด ขอเป๋นปัจจัยจ้วยกำหื้อได้ล่วงล้ำเครื่องขีตุ๊กข์ อย่ามีมาใก้ หื้อข้าได้ดี หื้อข้าได้ตี้ข้า กันว่านางผาถนาเมี้ยนแล้วก็บ่กล้ากาดแก้วอันใดก็ยอมเมือไปขาบไหว้ ครบมาถ้วนไขว้สามหน จุมหมู่คนหนุ่มเฒ่า หันนางหน่อเนาตาสีศรัทธามีอาจกล้า แม้นว่ามีผ้าผืนเดียวตุ๊กข์เป๋นเกี่ยวยากไร้ นุ่งผ้านุ่งใบไม้แตนไป ยังมีใจ๋จมจื้นยกผ้ายื่นเตตาน ด้วยใจ๋บานบ่เศร้า คนหนุ่มเฒ่าเล็งหัน ก็ปากั๋นมวลหมู่ได้อนุโมทนาอยู่ยินดี แล้วไขว่าตี้โห่ร้อง สนั่นก้องแดนไก๋ ดังลอดไปเถิงจั๊นฟ้า พับมาแหล่งลาตาวาติงสา เตวบุตรเตวดามวลหมู่อินทร์พรหมอยู่ในโขงสวรรค์ ก็สาธุก๋านน้อมไหว้เอาดอกไม้เงินคำมาวางต๋ามอภิวาทบ่ได้ขาดจุต๋นต๋นก็มีหั้นแลนา อัตถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไหว้ทะลงญาณยังสำราญ ยังสำราญอยู่แล้วก็ในกู่แก้วกันตะกุฏิ โสตะมี โสตญาณมีผ่องแผ้ว หรือหากฮู้แล้วว่าดีหลี ว่านางตาสีกำพร้าได้หื้อตานผ้าวาสา จึงไขขียาบอกเล่า เซิ่งต้านเจ้าอานันทะเถรโดยต๋นอันเป๋นพุทธอุปถาก หื้อฮู้เก๊าลากกองดี ว่านางต๋าสีผู้นี้มีใจ๋กลี้เจยบาน ได้หื้อตานผ้าจ๋ำ ผ้าวาสา ย่อมมีเป๋นหิตานุหิตานั้นโสด ย่อมเป๋นประโยชน์แก่ต๋น คือยามอยู่เมืองคนโลกไตร จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากเคืองขี กั๋นต๋ายหนีพรากนาจากโลกละโลกา บุญย่อมปาไปเกิดในห้องฟ้าเลิศเกษมศรี อานิสงส์มีใจ๋จะย้อนว่าได้ตานผ้าวาสานั้นแลนา ลำดับแต่นั้นไปปายหน้า ก็มีเจ้าฟ้าปุรีจื้อนามมีบอกไว้ว่า ต้าวไท้พันธุมาติราชนา นั่งผาสาทเสวยเมือง เมืองรุ่งเรืองใหญ่กว้าง มีจื้ออ้างว่าปุระนคร พระภูธรยศยาว ได้ฮู้ข่าวเถิงหู ว่านางบุญจูน้อยนาฏนา ศรัทธาอาจขาวใส ตานผ้าวาสาไปยกยืน โดยใจ๋จื้นยินดี อานิสงส์มีมากกว้าง ต๋นเจ้าจ๊างอธิราช ฮู้ว่านางนาฏมายันตาสีกระตำดีนักโสด จึงผายโผดขุนนานำนางมาอภิเษกหื้อได้เป๋นเอกอัครมเหสี นางสนมมีหลายหลาก 16,000 หากเป๋นหมายอยู่ยายยายแวดล้อมแห่แหนอ้อมเป๋นบริวารละ ได้เจยบานค่ำเจ้าบ่โศกเศร้าก๋านใดแลนา อันว่านางในนางมายาสีได้เป๋นนาเตวีเต้าราช อยู่ผาสาทหอจันทร์สุขคืนวันจื้นจ้อย ก็ใฝ่ฮอยตังบุญมีศีลหนุนติดต่อภาวนาก่อตวยไป กั๋นอายุขัยเสี้ยงขาดได้ก้อยกาดมรณา บุญนำปาไปเกิดจั๊นฟ้าเลิศตาวติงสา เป๋นเตวดาเลิศต๋นเลิศแล้วอยู่ผาสาทแก้วเสวยสีของทิพย์มีกู้เจื้อ ดังใฝ่เอื้อก๋านเน่งในจักเอาอันใดนั้นไส้ก็สมมักใฝ่จุประก๋าน เหิงเมินนานหลายหลากหมื่นปี๋ ติ๊บหากเป๋นหมายต้านตังหลายมวลหมู่จุ่งพร่ำฮู้เป๋นตรา ว่าตานผ้าวาสานั้นเฮาได้บุญมากเต้าดีหลี ดังนางตาสีขี้ไร้ได้สร้างไว้กับต๋น ได้เสวยผลบ่ขาดแม้นว่าจาติปัจจุบัน ดังได้หันฮู้และฮู้แม้นหมู่หมู่เป๋นผี ได้ต๋ายหนีมวยม้างจากโลกกว้างเมืองคน บุญกุศลสร้างไว้ก็บ่ห่อนได้สูญหาย ได้ก้ำหนุนส่งอยู่หื้อได้อยู่คงสวรรค์ ดังใฝ่คงสวรรค์สุขคืนวันจื้นจ้อย ดังใฝ่ฮอยผาถนาตานผ้าวาสานั้นไส้ ปาหื้อได้สุขีอานิสงส์มีดังนี้ ดังกล่าวจี้ไขมานั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจายกั๋นคงกาควรขงขวายก่อสร้าง แต่ต้าตางตังดีหลีกเว้นหนีจากกรรมบาปอันกาหยาบจุประก๋าน หมั่นหื้อตานจาใจ๋มีศีลไว้ฮักษา บุญจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งลาเนรปานบ่อย่าจะแลนา เนติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุอานิสงส์ อันได้หื้อตานผ้าจ๋ำนำวาสาเป๋นตาน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ได้กึ่งจั่วโมงปอดี 3 โมงกึ่งปอดี เหลือแถมกึ่งจั่วโมงนึ่งเกินนะ จั่วโมงแรกนี่นะ ก็ได้เตสน์เตสนาธรรม มรดกธรรมปื้นบ้านล้านนาเฮาเนาะ เป๋นธรรมตั๋วหนังสือมันใหญ่ดีนะ คืออานิสงส์ของตานผ้า ผ้าวาสา ใผจะตานผ้าวาสาก็ตานเน่อ ศรัทธาเน่อ ตานผ้าจ๋ำนำวาสา ตานผ้าพระเจ้าเนาะ ผ้านุ่งโคใบ ผ้าไตรของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า มีอานิสงส์มากมายเนาะ เหมือนกับนางมายะตาสีนี่ เป๋นคนตกผานลำบาก เป๋นลูกก๋ำพร้าหน้าหมอง อยู่คนเดียวเดี่ยวโดดนะ บางวันก็ไปเซาะฮับจ้างอ้างบ่ายแลกซื้อกิ๋นข้าวไปเป๋นคาบเป๋นมื้อ บางคาบก็ไป ไปเดียว ไปบ่ได้ปางเป่า บ่ได้หยังติดไม้ติดมือมา บ่มีเปิ้นจ้าง บางวันก็ฮับจ้างอ้างบ่าย ไปฮับจ้างตี้บ้านต้านเศรษฐีอะ อนาถปิณฑิกะสามมหาเศรษฐีกาอะ ฮับจ้างได้มา ก็ฮับจ้างกิ๋นไปเป๋นวันๆ มีอยู่หั้นวันนึ่งเนี่ย นางก็ไปหันเปิ้นตึงญิงจายน้อยใหญ่ เปิ้นเตียวไต่กั๋นไปตี้วัดตี้วา เปิ้นตานผ้าวาสากั๋นว่า โอ้ เปิ้นตานผ้าวาสา ตานผ้าเหลืองหื้อแก่ครูบาสังฆเจ้า พระภิกษุสามเณรตังหลายเนาะ นางก็มีจิตมีใจ๋เจตนาตกแต่เน้อ ใค่ตานเนาะ แต่เอาผ้าเอาตี้ไหนมาตาน เฮาเป๋นคนตุ๊กข์ผานลำบาก ยากไร้เข็ญใจ๋ นางมายาตาสีกึ๊ดเจตนาตึงตกแต๊ๆ จะตานแต๊ๆ นางก็เลยว่ากึ๊ดใจ๋ว่า เออ ผ้าสะใบเนี่ยเว้ยนะ ผ้าสะใบของเปิ้น เป๋นผ้าเก่าเปิ้นเอาตุ้ม เอานุ่งตึงวันตึงวัน นางก็เลยเจตนาตก เลยสละเนาะ สละผ้า ผ้าใบ ผ้าสะใบนะ เอาไปซักสีสวีวันจ๋นหมดใหม่ สดใสไว้ยะตากแห้งตากแดดไว้ แล้วนางก็นบน้อมเวนเกณฑ์ไปตาน นางก็นุ่งว่ะ เปิ้นว่ามีผ้านุ่งโคใบ เอาใบไม้ใบตองมานุ่งว่ะดู เออ มีหลายผูกเหมือนกั๋นนะ ตี้อันเปิ้นอันตานผ้าตานโค แล้วเปิ้นไปนุ่งกาบไม้กา เอาใบไม้มาห่อมาหุ้มก๋ายยะก๋าย เนื้อก๋ายของเปิ้นนี่นะ นางมายาตาสีก็อันเนาะ นางก็เจตนาตก นางก็เตียวเข้าไปตี้อันในวัดเนาะ โอ้ คนตึงหนุ่มเฒ่าญิงจายหลวงหลาย เปิ้นมาหันก๋านตั้งใจ๋ตี้ว่ามีเจตนาตกของนางมายาตาสีนะ เปิ้นตานผ้า ผ้าถ้าหากมีผืนเดียวก็เอามาตาน คนตังหลายมันจะสมน้ำหน้านะ เปิ้นซ้ำโต้ยกมือสาธุกั๋นว่ะ ยกมือสาธุในบุญกุศลแห่งก๋านตานของนางมายาตาสีนะ แล้วก็อันตบมือกั๋นไชโยโห่ร้องกั๋นว่ะนะ เสียงนั้นก็เลยดังขึ้นไปพระบุญว่ะ บุญนั้นสวรรค์จั๊นฟ้าตาวติงสา เออ ถ้างั้นพระอินทร์เปิ้นก็ฮู้ซาบซึ้งว่า โอ้ นางนี่เป๋นคนกิ๋นคนตาน แต่เจตนาตั้งมั่นในก๋านตาน แต่ถ้านางดับจิตตะดวงวิญญาณไป นางก็จะต้องขึ้นมาอยู่เมืองสวรรค์นี่นะเนาะ หลังจากนางตานไปแล้วเนาะ คนตังหลายก็สรรเสริญเยินยออนุโมทนา นะ แล้วก็ตัดข้ามไปว่ามีพญาเจ้าเมืองเมืองนึ่งเนาะ พญาเจ้าเมืองนี่ก็ฮู้ความเป๋นมาของนางมายาตาสีเป๋นคนตุ๊กข์ผานลำบาก เปิ้นก็ฮู้ข่าวเถิงหูเนาะ นางบุญจูเนี่ย น้อยนาฏเนี่ย มีศรัทธาขาวใส ตานผ้าสะใบยกยืนเป๋นตานหื้อกับครูบาสังฆเจ้า อานิสงส์กว้างขวางมากมาย เจ้าต๋น พญาเจ้าเมือง เมืองนั้นเปิ้นก็ฮู้ว่านางมายาตาสีเนี่ย กระทำดีนักโสดเนี่ย พ เลยเปิ้นเลยโผดคุณนา นำเอานางมาอภิเษกว่ะ อภิเษกคือเอามาแต่งงานนะเนาะ เป๋นมเหสี อัครมเหสีอ่ะ นาง หื้อเป๋นใหญ่กว่านางนาสนมตังหลายตึง 16,000 นางอะดู หากเป๋นบริวารแวดล้อมดู แห่แหนอ้อมล้อมเป๋นบริวาร ก็ได้จืนเจยบานเนาะ บ่โศกเศร้าเหงาใจ๋แล้วกำนั้นนะ โดยก๋านตานของนางมายาตาสี ซึ่งได้เป๋นเตวีของเต้าหลาดเนี่ย อยู่บุนปราสาทหอจันทร์ โดยอานิสงส์ในก๋านตานของเปิ้นเนี่ยนะ ก็ทำหื้อเป๋นบุญเป๋นกุศล แล้วก็นางก็เลยได้ไปเป๋นมเหสีของพญาเจ้าเมือง หลังจากว่านางได้อยู่ในปราสาทสร้อยเวไชยนต์หยังแล้วก็ต๋าม เปิ้นก็ยังบ่ละในก๋านขาดก๋านบุญก๋านกุศล ก๋านกิ๋นก๋านตานนะ ภาวนาก็ไปตวย จ๋นว่าเส้งอายุขัยของเปิ้นน่ะ นางมายาตาสีก็ได้ไปเกิดในบนสวรรค์จั๊นฟ้าตาวติงสาวะนะ ไปเป๋นเตวดาต๋นเลิศแล้วอยู่ในปราสาทแก้วเสวยศรีนี่ ในบุญเมืองสวรรค์นั้นก็มีโดยประก๋านดังกล่าวมาเนี่ยเน่อ ศรัทธาเน่อ ธรรมนี่ก็สรุปง่ายๆ จบไปได้อะ ในธรรมอานิสงส์ตานผ้าจ๋ำนำวัสสาเน่อ ตุ๊ลุงก็หันว่าใก้เข้าวัสสาแล้วเนาะ ก็เลยเอามาเตสนาหื้อศรัทธาได้ฟัง อานิสงส์ของก๋านตานผ้ามีนักหลายเน่อ ศรัทธาเน่อ แต่ก่อนนี้ผ้านุ่งโคใบของพระสงฆ์องค์สังฆเจ้านี่มันเข็ม ศรัทธาเนาะ เวลาเปิ้นเอาผ้าปั้นห่อศพก้านี่ เปิ้นเอามาซักมาสี มาปะมาหนาบมาเป๋นผ้านุ่งโคใบว่ะ แต่ก่อนนี้ผ้ามันมีหลายนะ บ่าเดี่ยวนี้ศรัทธาญาติโยมเอ้ย ติ๋มตู้ ติ๋มตู้ผ้าดีๆ ตังนั้น สำเตอนะ เปิ้นมาตานเนี่ย แล้วก็มันมีใผมาโบด มันเข็มคุณโบด ผ้าก็เลยเคลื่อนอยู่ต๋ามตู้ กั๋นเวลาว่าเปิ้นมีก๋านมีงานขาวดำก้า เปิ้นก็เอามาปู๋จาไปพ่อง เอาไปฮอมเปิ้นพ่องอะกะนะ อันนั้นศรัทธาญาติโยมตังหลายเนาะ ก๋านตานหยังก็ต๋าม จะว่าก๋านตานผ้า ใก้เข้าวัสสาแล้วเนาะ เฮาจะไปตานอันหยัง ตานขันข้าวอะ ขันน้ำไปหาญาติกาวงศา ปิ้นป้อปิ้นแม่ ปิ้นผู้เฒ่าผู้แก่ ผีต๋ายเก่าเน่าเมินก้าอี้นะ ก็ได้อานิสงส์กั๋นตังนั้นเน่อ ศรัทธาเน่อ แล้วก็วัสสาปี๋นี้ก็ เฮาก็อันเกมเน่อ เกมโตระมัดระวังอยู่ในระยะห่างหื้อหน่อยนึ่งเนาะ ไปใส่บาตรหยาดปกก้า ใส่ขันแก้วตังสามก้า ก็จะไปลืมแมส เพราะว่าโรคระบาดนี่เนาะ อ้าว ก๋านเตสน์น้ำเตสน์ธรรมก็จบไป เอาอันนี้แถมกำนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย เอาอันนี้แถมกำนึ่งก่อน กำเดียวต๋อนสุดท้าย แถมบึดตุ๊ลุงก็จะมาเล่านิทานกำหยังกะ ในอินเทอร์เน็ตน่ะ ตี้เปิ้นส่งมา โอ้ เข้าท่าเน่อ อันนั้นก็อานิสงส์ในก๋านตานเหมือนกั๋นเน่อ คนเฮาเกิดมานี่มันเหมือนกั๋น เกิดมาเติมเตก็ลูกปอเดียวกั๋น ห้าคน หกคน เกิดมายังเหมือนกั๋นสักคน บ่ว่าจะเป๋นอุปนิสัย น้ำจิตน้ำใจ๋ มารยาท จรรยามารยาทต่างๆ มันผิดแผกแตกกั๋นไปเนาะ จะเป๋นจาใดก็ดีก็ฟังอานิสงส์ในก๋านตาน แล้วก็นิทาน เอ้า นิทานก็บ่ใจ้แล้วเนาะ เดี๋ยวลองฟังผ่อ เอาอันนี้แถมกำนึ่งก่อนเนาะ ศรัทธา คติธรรมนะ ขยันนะ ขยันก็คือคัก เปิ้นว่าใค่สูงหื้อใค่เหย่งนะ ใค่เหย่งคือแหย่งแยะ ใค่สูงนะหื้อใค่เหย่ง ใค่เหย่งนี่แหย่งแยะ ก็เฮายื้ออะ ยื้ออะ เฮาเอาสุมาได้เอาส้นตี๋นขึ้นนี่นะ แหย่งแยะเนาะ ใค่เหย่งนะ เปิ้นว่าใค่สูงก็หื้อใค่เหย่ง ใค่เหย่ง แล้วก็ขยัน ขยันนี่ มีหั้นกำนึ่งนะ ใค่สูง ขยันน่ะ ขยันนี่ว่าหื้อฮู้เก็บ ฮู้เก็บ ขยันหื้อหาเงินมาได้ก็เก็บเม็ดไว้ ข้าวของเงินคำสัมปติ ยิ่งยุคนี้สมัยนี้ก็ซ้ำฮ้าย ศรัทธาญาติโยมจะไปกิ๋นง่ายจ่ายโอยล้ำไป เปิ้นว่าก๋านใจ๊เงิน เงิน 100 นี่นะ บางคนนี่กิ๋นกำเดียวคาบเดียวแล้วเลย บางคนนะก็ได้เถิงสามคาบ คาบไหนก็ 30 30 3 3 9 เหลือหั้น 10 บาทซื้อเม่งเอ๊ะ บางคนก็ 100 บาทกิ๋นได้ตึงลูกตึงเมีย มันเหมือนกั๋นน่ะเนาะ ก๋านใจ๊เงินน่ะ ก๋านใจ๊เงินก็หื้อมีคุณค่า หื้อฮู้จักก้าของเงินน่ะเนาะ ก้าของเงินของคำน่ะ ก๋านหื้อมันไหลใค่มันย้อย มันถึงได้มันมาอันสตางค์เนี่ยเนาะ ศรัทธาเนาะ สตางค์มันมีเปิ้นเลิศ แต่มันอยู่ตี้เปิ้น มันอยู่ตี้เฮาเนาะ มันอยู่ตี้เปิ้นพู้น แล้วก็มีใจ๋ฮักในก๋านงานน่ะ มีใจ๋ฮักกับงานตี้ทำ นี่ ศรัทธาญาติโยมตังหลาย เฮาจะทำหยังก็ต๋ามก็มีใจ๋ฮัก ใจ๋ฮักใจ๋โหมน่ะ แล้วก็มีความซื่อสัตย์ต่อหน้าตี้ โดยมีน้ำจิตน้ำใจ๋กับหมู่มิตร หมู่มิตรแก้วสหายคำ ลูกน้องป๋องป๋ายก้า เฮาเป๋นหัวหน้าเขาก้า เฮาก็อำนวยความสะดวกหื้อลูกน้องป๋องป๋ายนะ บ่ว่าจะเป๋นปอหลวงก็ดี ตุ๊หลวงก็ดีเนี่ย ก็อำนวยความสะดวก แล้วก็บ่ลืมกุณผู้มีกุณตวย บ่ลืมกุณ คุณงามความดีของผู้ตี้มีกุณน่ะนะ กุณ มันมีกุณหมดเนาะ ศรัทธา กุณข้าว กุณน้ำ กุณลม กุณไฟ กุณแดด กุณหยัง มันมีกุณหมดอะนะ แล้วก็ถ้าบ่ลืมบุญคุณ ผู้มีบุญคุณ คือกตัญญู ฮู้กุณต่อปอต่อแม่ ทำไปเต๊อะลูกหลาน เปิ้นว่า บ่มีตางตกต่ำ นับวันยิ่งเจริญ นี่ ยิ่งเจริญก้าวหน้า เนี่ย เปิ้นว่านะ กตัญญูต่อปอต่อแม่ ทำไปเต๊อะลูกหลาน ว่า บ่มีตางจะตกต่ำ นับวันยิ่งเจริญก๋านกุงรุ่งเรืองไปตางหน้า ปารมีธรรมตี้เฮาไปอุปถัมภ์อุปถาก ไปผ่อปอผ่อแม่เนี่ยนะ บุญกุศลน่ะจะมาปกปักฮักษาเฮาเนาะ หื้อลูกคนนั้นก็จะได้ดิบได้ดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ตี้อุปถากฮักษายังปอยังแม่ตี้เจ็บไข้ได้พยาธินี่เนาะ อุ้มลุกปลุกนอน ป้อนข้าวป้อนน้ำ เจ็ดเนื้อเจ็ดตั๋ว บีบกั้นหื้อกั้นหยังกั้นเนี่ย ซักผ้าซักโคหื้อปอหื้อแม่อะนะ อันนี้จะเป๋นบุญแต๊ๆ แถมกำนึ่งนี่ อันนี้ก็ยาวไป ศรัทธาเนาะ เอามาเล่าสู่จู้กั๋นฟัง ตุ๊ลุงก็ทำก๋านบ้านนะ ทำก๋านบ้านหื้อศรัทธาได้ฟังกั๋น แล้วก็วันพูกเจ๊านี่ก็มีนิทานแถมเรื่องนึ่งเนาะ อันนี้ก็เน็ดเหมือนกั๋นเนาะ นิทานพูกนี่ก็เป๋นนิทานเรื่องพญาสุนัขว่ะ พญาหมาว่ะ จะเป๋นจาใด พูกก็ลองฟังผ่อเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันพัด วันพัด แล้วก็พูกก็วันศุกร์ พูกเจ๊าก็มาอยู่ อันมีศรัทธาญาติโยมตี้เปิ้นจะมีงานเนาะ วันพูกนี่ก็จะได้ไปโปรดเมตตาเหมือนกั๋นตังหลายปิ้งเนาะ แล้วก็วันฮือนี่ก็จะมีงานเป๊กงานปอยงานโบสถ์ตวยตี้วัดพระธาตุดอยน้อย ก็ใก้เข้าวัสสามาเนาะ ความจริงนี่ก็บวชตุ๊เป๊กพระนี่ก็มันเมินนะจะมี เพราะอย่างใด เพราะว่ามีคนเปิ้นเจตนาตกเตอนะ แต่ละวัดแต่ละวา พระเณรก็มีหน้อยไป แล้วก็เข้าวัสสาเนี่ยนะ ศรัทธาญาติโยมตังหลาย วัสสานี่เฮาก็จะมีเตสน์น้ำเตสน์ธรรม แต่บางวัดนั้นก็มีเตสน์ธรรมเรื่องแมงสี่หูห้าต๋าว่ะ ก็เป๋นประวัติเหมือนกั๋นนะนี่นะ เฮาฟังแล้วก็ เปิ้นก็เกยเล่าเหมือนกั๋น แมงสี่หูห้าต๋านี่นะ แล้วก็ตี้วัดนี่ก็ได้รับความอนุเคราะห์จากญาติโยมตี้เปิ้นมาตานธรรม แม่น้อยกั๋นเนาะ แม่น้อยกาดนัดนี่เปิ้นตานธรรม ตุ๊ลุงก็ไปแวะเอามาเมื่อเจ๊านี่นะ เปิ้นเอามาฝากไว้ตี้วัดปากตางเจริญ ตุ๊ลุงก็ไปแวะเอามา มันเป๋นธรรมเรื่องจักก๋าข้างคำ โมนเหมือนกั๋นเนาะ เมื่อก่อนตุ๊ลุงเกยเตสน์กำนะ มันมีกำมาก่อนเนาะ เดี๋ยวนี้เปิ้นมาแถมรอบสอง ก็ธรรมใหม่เนี่ยนะ บ่ใจ้ธรรมเก่านะ อันนั้นก็ลองฟังผ่อเนาะ ต๋อนนี้ไปเนี่ย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเถิงเวลาแหม 10 นาทีนี่ ตุ๊ลุงก็ก่อนตี้จะปิดรายก๋าน หรือว่าขอบคุณตางป้อดมเนาะ ป้อดมนี่เปิ้นถวายเวลาอยู่ 1 ชั่วโมง บ้านทุ่งเรดิโอ ก็เดี๋ยวเฮา อันเปิ้นปิดเทแล้วก็เปิ้นตี้ฟังคลื่นป้อดมนี่เปิ้นก็จะบ่ได้ยินเนาะนะ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศนะ จะเปิดสายศรัทธาญาติโยมรอบแรกนี่สักหน้อย สามสี่สายเนาะ สักสามสี่สาย ใผจะโทรมารอบแรกก็เดี๋ยวตุ๊ลุงก็พักกึ่งในก้ามนึ่ง แล้วก็มาปะกั๋น ชั่วโมงตี้สองก็เปิดสายหลายหน่อยนึ่งนะ อ้าว ปี้น้องเมืองฝาง อาจ๋ารย์ลุง แม่บัวพัดเนาะ ฟังอยู่เน่อ แม่บัวพัด เออ นางเข้าพรรษาเนี่ย จะนางเข้าภาคเข้าพรรษาเนี่ยนะ เออ นั่นก่ะ เออ อัน เทศน์เนี่ยมันบ่ได้ มันยาว สรุปมาก็ได้ฮู้เรื่องเฮ้ย นั่นก่ะ แต่คนเทศน์อันย้ำโดนเทศน์ยังบ่ฮู้เรื่องก็มีนะ ขอหื้อเทศน์แต่ตุ๊ลุงก่อน กุกุมามาปิ้นเต๋อ แล้วอันธรรมตี้มันม่วนมาเทศน์แหมแม่ตุ๊ลุงเน่อ เออ นั่นก่ะ ม่วนดี อันธรรมเมืองนี่มันตึงโมนนะแม่เนาะ ชัดเจนดีเท่าวันเนี่ย มันบดมันมืดเหมือนกั๋นนะ เออ ต๋อนนั้นก็บดเหมือนกั๋นนะ จะหมดมืดขนาดเดียวเนี่ย แม่บัวพัดต้นสาย ฝากหาแม่ทองจะแสดงเด้อ มันแม่ทองโทรมาหาแม่ตุ๊ลุงเน่อ แม่ทองเน่อ แม่ทองตี้ฟังนะตุ๊ลุงมัน ต้นซ่าน โทรมาเนี่ยแม่ทองเน่อ ต้นซ่านฝางเนาะ สันป่าแดงกับต้นซ่านฮิมกั๋นเนี่ยลูก อ๋อ สันป่าแดงกับต้นซ่านฮิมกั๋นนะกะ เออ แต่บนเดียวกั๋นนั่นแหละ กั๋นเนี่ย อ้าว ขอบคุณแม่บัวพัดหลายๆ เน่อ เจ้า เจ้า ว่าจ๋าแม่ตุ๊ลุงเน่อ โอ้ แม่บัวพัดบุหลันนี่กั๋นนะ นามสกุลน่ะ เจ้า ว่าจ๋า สาธุ เจ้า อ้าว 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางอ้วน เจ้า แม่นางอ้วนนี่ก็อยู่แสน ร่องกองเข้าเนาะ หลังฟังเจ้าละกะ เจ้า ตางค่ะ ตางภาคใต้เจ้า เดี๋ยวตางจะมาใต้เจ้า โอ้ ดีกะ ดีกะ ตองคนเดียวนะ ตานผ้า ตุ๊ลุงนี่ตานแต๊ๆ อ่ะ ก็เวลาว่า อันผ้าไตรก็ดี หยังก็ดี เปิ้นบวชเปิ้นเป๊กนี่นะ ตานผ้า ก็ได้เฮาได้มา ได้ไปพิจารณาผ้ามา มันผ้างามเนาะ หนานุ่งนะ เอาไว้ห่มตี้เปิ้นเป๊กเปิ้นปอยมา หนานุ่งก็หนานุ่งนะ เอาไว้ห่ม เออ โอ้ หลุดไปแล้วเน่อ แม่นางอ้วนหลุดไป เข้ามาใหม่ เจริญปอน สาธุตุ๊ลุง เออ ตางใดจ๊ะ เจ้า แม่อยู่ไหน ดอยสะเก็ด แม่ฮ้อยเงินเจ้า เออ แม่หยังน่ะ แม่บัวเขียวเจ้า แม่บัวเขียวนี่เนาะ ฟังกู้วันนะเจ้า แต่บ่ประจำนะเจ้า เออ แม่ฮ้อยเงินเนาะ เจ้า แม่ฮ้อยเงินเจ้า อ๋อ แม่ฮ้อยเงิน ดอยสะเก็ดอะเนาะ เจ้า ให้ฟังเจ้าแล้วกะ เออ ฟังกู้เจ้ากู้ค่ำ ฟังกู้ต๋นกู้องค์ กู้องค์ เออ ดีแล้ว ดีแล้ว เจ้า เจ้า โอ้ ขอบคุณแม่บัวเขียวหลายๆ เน่อ เจ้า แม่ฮ้อยเงิน เออ วัดแม่ฮ้อยเงินก็งามเนี่ย โอ้โห เสาวิหารเปิ้นไม้สักเท่านั้น ตุ๊ลุงไปตวยพระครูอะ ไปฮอมปอยศพเปิ้น เจริญปอน กราบนมัสการต้านเจ้า โอ้โห หลวงพ่อมานิตมาแล้ว เออ จ๋ำเป๋นนะ อู้หน่อย เงินนี่มันมีเป๋อเลอะนะตุ๊ลุงเนาะ มันอยู่ตี้เปิ้นน่ะ มันอยู่ตี้เปิ้นกระเป๋าเปิ้น เปิ้นว่าเงินเฟ้อ เงินเฟ้อ เฮาก็นึกว่าเงินมันเฟ้ออย่างใด เป๋นว่าอภิมหาเศรษฐี มีเงินเป๋นโกดเป๋นก๋อง มันบ่ได้ลงทุนอะหยังวะ มันเฟ้อตี้เปิ้นแหนะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ ของเฮาก็ศรัทธาสัพพีติโยแหละกั๋นเนาะ เออ เฮาสัพพีแหละ มันเฟ้อตี้เปิ้น เฮาก็จะ เออ มันเฟ้อตะกี้พอดีตุ๊ลุงอู้เรื่องนี้ มันเข้าล็อกธรรมเรื่องนี้เนาะ ครับ เออ อันนี้คนตี้เปิ้นมีกิ๋นนี่เปิ้นเลิก อันตี้ตุ๊กข์ตี้ยากสำนัก คนตี้มีกิ๋นมีใจ๊มีจ่ายเนาะ เออ แม่นน่ะ แม่นน่ะ ซื้อรถคันเป๋น 10 ล้าน 20 ล้าน ซื้อหยัง เปิ้นซื้อเป็ด ซื้อไก่ ซื้อไข่ไก่เนาะ โอ้ เสียดายเด้ เออ ก็มันจั่งใดเปิ้นอภิมหาเศรษฐีอะเนาะ เฮามหาอภิคนจนอะเนาะ ตุ๊ลุงครับ แต่เจ้าตุ๊ลุงจดเบอร์โทรศัพท์ เออ เบอร์อันเลขบัญชี เอาใหม่ เอาใหม่ ผิดไปเนอะ หัน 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 ผมก็ว่า เอ๊ะ เออ บัญชีจะผิดไปไหนอะ นั่น เดี๋ยวผมบอกหื้อลุงใหม่เนอะ เอาใหม่ เดี๋ยวนี้นะ ครับ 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 020 ศูนย์ เออ เดี๋ยว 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 ศูนย์ เป๋นหยัง เป๋น 20 ได้แล้วเนาะ เออ 263 ฮะ 263 อ้าว ได้แล้วนะ เอาเลย 263 เอาเลย นะ เอาเลย 230 230 110 เออ นั่นกั๋น เจ้ามันซี้กื้นน่ะนะ เออ แล้วก็อันป้อแพรไก่จ้อนตี้อยู่บ้านสันป่าเปา ตำบลสันป่าเปา อำเภอสันทรายเนอะ ตี้เขียนกำบทกำข่าวกำเครือคติธรรมมาเนอะตุ๊ลุง ตุ๊ลุงได้ฮับจั๊กเมินแล้ว เปิ้นส่งมาเมื่อวันตี้ 9 ละ ตุ๊ลุงหยอง ผมก็หาว่าเดี๋ยวอ่านออก ตึง มก. ตึงเพื่อนเปิ้นฟังวิทยุคลื่น 104.5 อยู่นะ บ้านสันป่าเปา ตำบลสันป่าเปานี่นะ อำเภอสันทรายเนอะนี่นะ วันพุธหน้าจะออกอากาศตางสถานีวิทยุหื้อป้อแพรไก่จ้อนได้ฟังเนอะ กำข่าวก็มี กำหยังก็มี คติธรรมมีหลายอย่างเนาะ ขอบคุณตุ๊ลุงเนอะ ไหว้สา พระเจ้าขอก้วยจ่วยโฆษณาประชาสัมพันธ์ คือกำวันนี้ก็เปิ้นคืนมาฮอมเลย 2,000 ป๋ายอยู่เนาะ ตุ๊ลุงเนาะ วันพูกวันหื้อสัก 3 วันก็ประกาศออกเสียง ขอบคุณหลายๆ เนอะ หลวงพ่อเนอะ สาธุ สาธุ อยู่เย็นเป็นสุข เจ้าว่า เจ้าไปว่าผิดไปแต่กะ โอ้ ว่าเลขมันเกินเลยเนาะ หลวงพ่อมานิต เดี๋ยวนี้จับละ เจ้า เจ้า เจริญปอน ลุงไหว้สาเจ้า โอ้ แม่อมรเนาะ วันนี้ฟังธรรม ธรรมปอยาวเนาะ เออ มันตุ๊ลุงเตสจ้าไปหน่อย เออ เจ้ามัน เออ ดีดู ชัดเจนจะดี เออ เจ้า ท่าดอยขัง เจ้า แล้วก็มีนิทานแหมเนาะ เออ ก็เดี๋ยวมีต่อแหมกะ เจ้า เจ้า มันบ่ได้ยินตุ๊ลุง ไหลจะหื้อรถแล่น รถแล่น มันก็ตึงได้ยิน อันนี้มันชัดเจนดีกว่าตี้ของป้อดมนี่นะ เออ อ๋อ น่ะ ก็เดี๋ยวขึ้นแต่แต๊ทำแล้วน่ะได้ เออ นั่นกะ เดี๋ยวไปตัดไปก็บ่ได้ยินเนาะ อันไหลจะหื้อก็ได้ แล้วก็เมื่อค่ำมันขึ้นได้ยินน่ะ เอาไว้ปี๋หน้า เอาไว้ปี๋หน้าจะได้ฟังดิจิตอลละ อยู่มุมใด อยู่ฮอมใด ถ้ำในถ้ำก็ได้ยินหมดอ่ะ อ๋อ แม่นละ มัน อันนี้ก็เมื่อวานตี้มันนักกำฮู้เนาะ มันค่ำมา ดิจิตอล เออ เดิ็กมา เดิ็กมาได้ยินชัดเจนจะดีอ่ะ เจ้าได้ยินอยู่เนาะ เจ้า เจ้า อ้าว ฟังอยู่ ขอบคุณ เออ เมื่อเจ้าก็ฟังอยู่ แต่บ่ได้โทร คนมันโทรนัก เจ้า เจ้า สาธุ เจ้า ไหว้สาเจ้า โอ้ แม่อมรนี่ก็ดั้งเดิมแต่เนอะ ตั้งแต่ตุ๊ลุงเข้ารายการใหม่อะเนาะ เจริญปอน ดังก่อยเนอะ ปออยู่ไหน ฮัลโหล ได้ยินก่อ ฮัลโหล ติดแล้วเนอะ ครับ เออ เจ้า ตุ๊ลุง โอ้ แม่อุ้ยอิน เจ้า โอ้ ใช่ตุ๊ลุง หูกำเลยเนาะ เออ แม่อุ้ยอิน เออ แม่อุ้ย แม่สา ตุ๊ลุง หูฟังหูเรื่องอยู่เนาะ เออ หูเรื่องกะ หูเรื่องกะ แม่สา เรียกว่าหูเรื่อง หูเรื่องเนี่ย หูฟังใช้ก็ได้นะ หูเรื่องอยู่ วัดแม่สาบเนอะนี่นะ เต้ามีเณรถึง 18 ตุ๊เนี่ย มีตุ๊เจ้าแปดตุ๊กันน่ะ ตุ๊ลุง โอ้ ก๋านกุ้งลุงเริงดีกาหั่นน่ะโด้ เออ แม่อุ้ยเขาโลมกั๋นซื้อผ้าว่าซะ เออ ออกกั๋นเทศน์กั๋นเฮิรนนะ 200 200 กั๋นนะ ตานผ้าภาษากั๋นน่ะเนาะ เจ้า ดีละ ดีละ แล้ว ก็ฟังตุ๊ลุง ชั่วโมงตี้สองเนี่ยมันได้ยินน่ะนะ เออ เสียดายแต๊ อ้าว มันต้องหาตี้ได้มันป้าหาตุ๊ลุง ตุ๊ลุงใค่แป๋งจ่าง อดเอาปี๋หน้า เอ้า ได้ฟังดิจิตอลละ เจ้า วันนั้นก็ฟังเน็ตละก็บ่ได้ยินละ ได้ยินแต่วงแรก เจ้า ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า พวกเจ้า เป็นกำลังใจตุ๊ลุง เจ้า เนอะ สาธุ พวกเจ้าก็ฟังแถม เจ้าได้ยินถี่มัน จราจรตางอากาศมันหนักเลยเนาะ เจริญปอน เออ ไหว้สาธุนะ เออ นะครับมา เออ ฝนตกเลยนะ ตะบัว ฝนตกกะตะบัวน่ะ ตางเมืองฝางอะ ฝนตกอยู่เนี่ย เออ ตางเฮาก็แดด ตอน เมื่อไงแดดฮ้อนอยู่ อ๋อ โอ้ อัน ตางเฮานี่ก็อยู่ดีสบายกั๋นน่ะ มัน น่ะ เออ อยู่ดีสบาย อยู่สบายน่ะ น้ำมีแต่ดูมันเนี่ย น้ำมีตัวเติมคีโมติ๊กๆ อะ เออ ก่อนปี๋นี้น่ะ อยู่ดีมีสุขอะเนาะ เดี๋ยวก็แม่คีโมอ่ะ เออ พวกกันอยู่ตี้ไหนพวกกัน ป้อเล้งลงก็ว่าเนาะ ป้อเล้งลงก็ว่า เออ แม่มัน แม่โบมันก็อยู่โฮงยาปู้นอยู่เน่อตุ๊ลุงเนาะ เออ ป้ามันนะ ป้ามันกิตติวงศ์เนี่ยกะ เออ อันนั้น อันนั้นน่ะ เปิ้นไลน์มาบอกเลยเนาะ ตอนไหนผมได้เลย ก็เอิ้นไปอะ ก็เป๋นก๋ำลังใจ๋หื้อเน่อ ก็นึกว่าเปิ้นอยู่บ้าน ก็เปิ้นไปอยู่โฮงยาอยู่ เออ ก่อนเปียะน่ะเนาะ อยู่ดีมีสุขแล้วนะเด้อ เออ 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 ไปก๋านเนอะ โอ้ สาธุ ฟังจังหวัด สาธุ ขอบคุณเนอะ อันนี้ก็หน้านุ่งสูงซ่องห่างต่ำวะน่ะ แม่อายบ่ได้เนี่ยเนาะ เป๋นหน้าคำ อ้าว เจริญปอน แถมสายอ่ะ กราบไหว้สาเจ้า เออ โยมแม่อยู่ไหน ค่ะ ตุ๊ลุงสนั่น ชัยวัฒน์ นาคาเสโน แม่บุญพิน โยมแม่บุญพินเนอะ เออ เออ ฟังตุ๊ลุง มันบดๆ มืดๆ เนาะ เออ ตุ๊ลุง นั่นก่ะ แม่บุญ 3 วันนั่นน่ะ มันบ่ตกนะ 3 วันเถิงวันนี้แล้วเนอะ เออ มันจะตกบ่ตกตุ๊ลุงเนาะ อันนี้หลายวันแล้วนี่ตกอ่ะ ฟังตุ๊ลุงอยู่เนอะ เออ ก๋ำลังใจ๋เนอะ สาธุ สาธุ โอ้ ขอบคุณแม่นักๆ เด้อเจ้า สาธุ แม่บุญพินก็ดั่งเดิม เอาน้ำสายเนี่ย เอาน้ำสาย เดี๋ยวเฮาได้พักเบรกเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนก่ะ เจ้า โอ้ แม่สีทอนนี่เสียงเปิ้นป่อยดี เสียงดังดี ฟังชัดเนาะ น้องบัว ทำม่วนขนาด แต่วันนี้แต่ทำม่วนขนาด เออ นางมายาตาสีเปิ้นตานผ้า เจ้า น้องบัวชัยปราการ ฝนตกเหรอ ฝนตกแน่ๆ ชัยปราการน่ะ โอ้ เนี่ย ฝนตกตำปูนทำแล้ว ดีก่ะ ตอนนี้ ตกดีขนาดชัยปราการน่ะ โอ้ จุ่มเย็น จุ่มเย็น ดีละ ดีละ เจ้า ขอบคุณเนอะ ก๋ำลังใจ๋เนอะ สาธุ สาธุ นี่ปี้น้องชัยปราการ เจ้า เจริญปอน อ้าว ตุ๊ลุงขอหยุดอันพักสายก่อนเด้อ ก็เดี๋ยวก็มาโทรมาใหม่เนาะ ก็เดี๋ยวตุ๊ลุงก็จะขอบคุณคืนป้อดมก่อน ขอบคุณคืนบ้านทุ่งเรดิโอป้อดมพุทธวงศ์เนอะ ตี้เปิ้นได้ถวายเวลา 1 ชั่วโมงก็ยังดีอยู่ แม่อมรเขาก็ได้ฟังอยู่กึ่งนึ่ง แม่อุ้ยอินก็เนาะ อุ้ยอิน เปิ้นนั้นกดวางหื้อก็โซ่ บ่ได้ยิน แต่ไอ้ดำพวกเจ้าก็ฟังดีๆ เนาะ อ้าว ขอบคุณป้อดมเนอะ ตุ๊ลุงพักสักกำฟัง แล้วเดี๋ยวอันเฮาก็มาปะกั๋นทำกำเนาะ เจริญปอนก่อนเนอะ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่ขับฟ้า แต่ยังเล็กกว่าฟ้าโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง คับฟ้า แต่ยังเล็กกว่าฟ้าโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละเนาะ ศรัทธาญาติโยมตังหลาย เจริญปอนรอบสองนำกำนึ่งเน่อ เจริญปอนศรัทธาญาติโยมตังหลาย ขอบคุณตางานคืนประดมไป มาต่อกั๋นจั่วโมงตี้สองสุดท้ายเนาะ ก็จะมีเรื่องเล่าหื้อศรัทธาได้ฟังเหมือนกั๋น ก็ขอบคุณตังปี้น้องศรัทธาตี้เปิ้นโทรกั๋นมาเนืองแน่นแต๊ๆ ตุ๊ลุงก็อินดูตี้เปิ้นโทรบ่าพดนะ ก็เดี๋ยวจะเปิดสายหลายหื้อหน่อยเนาะ หลังจากตี้ตุ๊ลุงเล่าเกร็ดธรรมหยังเล็กๆ น้อยๆ ไปเนาะ แล้วขอบคุณน้องเบลด้วยเน่อ น้องเบลก็มีความปิ๊นโหงเหมือนกับอี่แม่เขา คุณแม่ตังหลายเนาะ ว่าตุ๊ลุงฉีดยาใหม่ๆ เนี่ย พักหื้อก่อนเนาะ เปิ้นพักนะ เอ้ยนะ ตุ๊ลุงก็ว่า เอ๊ะ สังขารตุ๊ลุงยังสู้ได้อยู่เอ้ยกะ ทีแรกก็จะเอาเทปใส่เหมือนกั๋นแหละ น้องเบลว่ามันเปิ้นผ่อผลไปเป๋น 7 วันปู้นนะตุ๊ลุง เอ้ยเนาะ วันนี้มันมีอาก๋านนะ วันพูกแม่จะเป๋นมันยังนี่จะได้อะ ได้ก็ตุ๊ลุงก็ฮักษาตั๋วเองเน่อ ขอบคุณน้องเบลแล้วก็กับคุณแม่หลายๆ คนตี้เปิ้นปิ๊นโหงเนาะ ไปฉีดยามาใหม่ๆ โหล ไปเมื่อเจ๊าเนี่ยนะ ไปมันปิ๊นน้ำแล้วน้ำรอด เปิ้นฉีดก็ตั๋วฉีดกั๋นเนาะ หลวงพ่อก็ว่าไปฉีดเถอะตุ๊ลุง ต้องขอบคุณต้านพระครูกัลยาณปราโมทย์นะ อาจ๋ารย์สมหวังวัดม่อนห้วยแก้ว เปิ้นเอารถมาฮับไปนะ สะดวกสบายกู้อย่าง โอ้ ตุ๊เจ้ามีปิ๊นหิ้มร้อย ปิ๊นร้อยเหมือนกั๋นศรัทธาเนาะ อยู่ตางหอประชุม มช. มันก็แฮะ ตุ๊ลุงก็ว่า อันตี้นี่ตี้อันโชว์สินค้าอย่างนั้นน่ะ นานาชาติเอ็มใจ๋ ปิ๊นว่าไปปู๊นกั๋นก้า หิ้มวัดฝายหินบ่ก้าหา เปิ้นว่าอันนี้หอประชุม มช. นี่นะ โอ้โต ตุ๊เจ้ามากั๋นหลงกั๋นหลาย ตึงหนุ่มตึงเฒ่า หลงเอ๋ย บ่ฮู้จักหน้าผากแดนต๋า เฮาก็บ่ฮู้จักเปิ้น เปิ้นก็บ่ฮู้จักเฮา ปิดปากปิดจมูกกั๋นหมดอะศรัทธา หมอก็บริการดีแต๊เน่อ เปิ้นก็กวักๆ จี้ๆ จี้ จุกอยู่นี่ก่อนเนี่ย เปิ้นเข้าคิวรอคิวกั๋นน่ะ ไปปอเปิ้นก็ เจ๊าออกมาจากอันตี้ฉีดยาก็ 10 โมง 10 อะ 10 โมง 10 ก็ โอ้ หมอก็ดีแต๊ แจกข้าวแอบแถมนี่ แจกแผวเงาะปู้นนี่ เอาไว้ฉันก๋างตางตุ๊ลุงน่ะ ก็เอามาตวยไว้เนาะ เปิ้นเอาหื้อก็เอาเฮ้ย ก็มันจะเจ็บเนาะศรัทธาเนาะ จี๊ดเดียวน่ะไปโกมหยังก่อ อันนางพยาบาลหมอน่ะเปิ้นก็ดีแต๊ เปิ้นว่า อันตุ๊ลุงปล่อยวางเน่อน่ะ ปล่อยวางเหอะ เปิ้นอู้เป๋นอย่างใด ปล่อยวาง กึ๊ดเถิงป้อแก้วแม่ บ่ใจ้ บ่ใจ้ ปล่อยวาง ตุ๊ลุงจะไปเก่งเน่อเนี่ย เปิ้นว่านะ ตุ๊ ตุ๊ลุงจะไปเก็ง จะไปดึงตั๋วเน่อไอ้นี่ ถ้าอั้นตุ๊ลุงจะเจ็บนะไอ้นี่ ตุ๊ลุงต้องผ่อนี่หลับต๋าย แล้วหายใจ๋เข้าลึกๆ เปิ้นก็สอนจะดีนะ เดี๋ยวตังเข้ามาแล้ว จึ๊ก จึ๊ก จึ๊กมาแล้ว มันเจ็บเฮ้ย แต่เปิ้นบีบน้ำยาเข้าไปนี่ก็ฮู้สึกหน่อยนี่ อันนี้คือวัคซีนเนาะ ศรัทธาญาติโยม สร้างภูมิคุ้มกันหื้อกับร่างกายเฮาเนาะ เปียละนะ ต๋ามอัตภาพนะ ใผจะฉีดก็ฉีดนะ เข็มตี้สองก็ 5 สิงหา 5 สิงหาก็ไปต๋ามกำ เอาละเนาะ ศรัทธาญาติโยมตังหลาย น้องเบี่ยวเปิ้นฮู้กาตุ๊ลุง เสียงตุ๊ลุงนี่มันบ่เหมือนเก่านะ ไอ้เนี่ย ถ้าบ่ไหวก็เอาเทปใส่เน่อพวกเจ้านะ ไอ้เนาะ ขอบคุณน้องเบี่ยวโตย มีความเป๋นห่วงตุ๊ลุง เอา เฮาอันนี้กั๋นเน่อ ศรัทธาเน่อ จีวิตสัตว์ทุกชนิดบางอย่างนะ ก็เหมือนกับมนุษย์ เหมือนกับคนเฮาเนี่ย จีวิตสัตว์นี่นะ คือมันก็เซาะแสวงหาอาหารใส่ปากใส่ต๊องของต๋น แล้วก็ระหวาดระแวงนะ ระแวดระวังภัย เหมือนกับคนเฮาเหมือนกั๋นนะ แล้วก็มีกู มีกูเพราะแนวสืบ เปื้อสืบเผ่าพันธุ์ของต๋นไปนะ สัตว์สิ่งหิ่งห้อยต่างๆ มันก็มีเจื้อเผ่าพันธุ์ของเปิ้น สืบเจื้อเผ่าพันธุ์ไปเนาะ เปิ้นมีเรื่องราวว่ามีนางนกยูงสาวอยู่ตั๋วนึ่ง มันอยู่กับนักพรต นักพรตนี่ก็คือจะเป๋นตังดาบสหยังก้าไอ้เนาะ เปิ้นปฏิบัติธรรมนักพรตเฒ่า อยู่ตี้เกาะล้างก๋างทะเลใต้ โอ้โด อยู่เกาะล้างก๋างทะเลเนาะ ปรากฏว่านางหากูก็บ่ได้นะ เพราะว่าในเกาะนั้นนะ ในเกาะนั้นนกยูงตังหลายเนี่ย เปิ้นบินออกไปสู่แผ่นดินใหญ่กั๋นไปหมดสิ้นนะ เหลือก้านางนกยูงเพียงตั๋วเดียว เลยบ่มีกูนะ วันนึ่งในขณะตี้นักพรตเฒ่านะ คือดาบสเฒ่าเนี่ยนะ ก่ำลังโปรยเม็ดพืชหื้อกับนางนกยูงทอง นางนกยูงทองก็จิกกิ๋นอยู่ ในขณะตี้จิกกิ๋นอยู่หั้น นางนกยูงทองจึงได้เอ่ยปากถามนักพรตผู้เฒ่าว่า ต้านทราบไหมว่าเนี่ย ต้านผู้เจริญ ต้านทราบไหมว่า ทำไมข้าจึงได้มาเกิดมาเป๋นนกยูงวะ ทำไมข้าจึงเกิดมาเป๋นนางนกยูง แล้วก็ทำไมต้องมาเป๋นสัตว์สองเท้า ตี้ดูด้อยค่าต่ำต้อยกว่ามนุษย์วะ มันแย้งตั๋วเก่า มันถามนักพรตเนาะ นักพรตเฒ่า ปอได้ยินได้ฟังนางนกยูงมาถ่องมาถามอย่างอั้นแล้ว คุ้นคิดสักกำเนาะ กึ๊ดเถิงกำอู้ของอันนางนกยูงนี่นะ กึ๊ดว่า เอ๊ะ จะเอาหยังมาอู้มาตอบมัน มันอู้เป๋นปริศนาเนาะ แล้วก็จึงตอบนะ ปัญหากับนางนกยูงทองว่า โดยสมัยตี้เธอเป๋นมนุษย์เนี่ย เปิ้นอู้เถิงว่าในจาติแล้วปางหลังของนางนกยูงเนี่ยนะ นางเอย สมัยในอดีตชาติปางก่อนเนี่ย นางได้เกิดมาเป๋นมนุษย์ คือเกิดมาเป๋นคนเนี่ยนะ แล้วก็เธอเนี่ยหลงใหลมัวเมาในก๋านร้องรำทำเพลงนี่หว่า แล้วก็ในก๋านเล่นต่างๆ เนี่ย เป๋นคนตี้ว่าชอบไล่รำ อาก๋านนกยูงมันรำแพนน่ะเนาะ นางได้เพลิดเพลินนะ ยังมาเป๋นคนได้เพลิดเพลินอยู่กับเครื่องประดับตกแต่งตี้สวยสดงดงาม แต่งหน้าทาปากนะ เอาเครื่องสีอ้างมาแต่งหน้าแต่งต๋า สร้างวจีกรรมังมากมายว่ะ สร้างวจีกรรมังก็คือได้แก่ก๋านพูดเท็จนี่ พูดเท็จในอู้ตี้บ่มีจริงอะ ไอ้จุนะ พูดเท็จ แล้วก็มีก๋านพูดส่อเสียดนี่ คือส่อเสียดนี่ก็ไปติตายหมายจ้า สุมานะลูกเด้อ ไปส่อเสียดเปิ้น ไปนินทานะ นินทา ไปเล่าหน้าจ๋าขวัญเปิ้น ไปพูดเพ้อเจ้อ นี่ อันเนี้ย ในนิสัยของนางยามสมัยเป๋นคนนะ นางประพฤติวจีกัมมังต่างๆ นะ แล้วก็ประพฤติผิดศีล ไปเป๋นจู้ ฮะ มีจู้กับ ไปผิดศีล ไปเป๋นจู้กับคู่ครองผู้อื่น เออ เนี่ย จึงเป๋นเหตุปัจจัยหื้อมาเกิดเป๋นนกต่างๆ เนี่ย ตี้ชอบฮ้องเพลง ฮ้องรำทำเพลง แล้วก็ชอบตบแต่งขนเนี่ย อันนกยูงนี่มันขนมันงามยะ นะ มีสีสันต่างๆ สวยงามต๋ามนิสัยของ ต๋ามนิสัยเดิมเนี่ย นิสัยเดิมนี่คือแต่งหน้าแต่งต๋า เกิดมาเป๋นนกยูงสามารถใส่ขนก้ามาแต่งขนเนี่ย นกยูงนี่มันเป๋นนกในวรรณคดีเหมือนกั๋นเน่อ ศรัทธาเน่อ มันเป๋นนกตี้ว่าเวลาว่าเปิ้นเป๊ก เปิ้นบวชพระเจ้า เปิ้นนั้นนี่เนาะ เปิ้นบวชพระเจ้า เปิ้นสวดมนต์ แล้วก็เปิ้นเถิงบทนั้นแล้วเปิ้นก็จะเอาหางนกยูงนี่นะ ไปปัดหน้าปัดต๋าพระพักตร์ของพระอัน องค์พระปฏิมากรน่ะ นะ มีความสำคัญเหมือนกั๋นนะ แล้วก็ส่วนว่า พวกอันกำเนิดเกิดมาตี้เป๋นลิงเนี่ย มาตังลิงแล้วเน่อ ลิงหรือว่าเป๋นชะนีก็ต๋ามนะ โดยสมัยตี้เป๋นมนุษย์ หลงมัวเมาในก๋านต้มตุ๋นหลอกลวงปิ่นป่อน ดู ลิงนี่นะ ยามมาเป๋นคนเนี่ยหลอกลวงปิ่นป่อนนะ มีนิสัยหลงมัวเมา ต้มตุ๋นเปิ้นหลอกคน ตลบตะแลงแหกต๋าจาวบ้านนะ ชอบมือไวใจ๋เร็ว ลักเล็กขโมยน้อย ฉกชิงวิ่งราว ว่าดู ปีนป่ายเปื้อจะลักขโมยทรัพย์สินสิ่งของ รับซื้อของโจร ดู มีพระรับซื้อของโจรนะ เป๋นเหตุหื้อเป๋น อยู่ตี้บ่เป๋นหลักเป๋นแหล่ง ล่อนเล่พเนจรไปต๋ามอาชีพ จึงเป๋นอกุศลกรรมนะ ตี้เกิดมาต้องเป๋นลิงเป๋นข่างว่า เป๋นชะนี ตระกูลลิงเนาะ ลิงก็ดี ก่างก็ดี ชะนีก็ดี เป๋นตระกูลลิง ตี้มีมือไม้ไวนะ มือมันไวนะ อี่ลิงเนี่ย หน่วยก้านดีในก๋านปีนป่ายต้นไม้ต๋ามนิสัย ต๋ามจริงนิสัยเดิมตี้ชาติปางก่อน นี่นะ อันนี้ลิงเนาะ ลิงเนี่ยเกิดมาเป๋นลิง ส่วนว่าพวกตี้เกิดมาเป๋นอสรพิษ นี่มีหยังบอกอสรพิษอะ มีงูเห่า งูจงอาง งูแมวเซา งูสิง เออ งูสิงมีเฮ้ย งูกัปปิ เออ งูกัปปะ งูกัปปะว่ะ งูสามเหลี่ยมทองคำ เออ สามเหลี่ยมเราได้เนอะ งูสามเหลี่ยมเป๋นต้น ตระกูลงูหมู่นี้นะ เป๋นงูตี้มีพิษร้ายแรงนะ โดยสมัยนะเป๋นมนุษย์นะ ในอดีตชาติ ปางตี้เป๋นมนุษย์เป๋นคนนี่นะ มัวหลงมัวเมาในก๋านพูดจาใส่ฮ้ายผู้อื่น หื้อเจ็บอกเจ็บใจ๋ หื้อเจ็บปวด หื้อเสียใจ๋ หื้อทุกข์ทรมานว่ะ จ๋นเถิงตรอมใจ๋ต๋ายก็มี บางพ่องก็ฆ่าตั๋วต๋ายก็มีว่ะนะ โดยตี้ว่าเอาวาจ๋าตี้เป๋นพิษร้ายเนี่ยนะ ลุมแผ่วเบาๆ นะ ลุมปากนี่นะ ลุมแผ่วเบาๆ แต๊ๆ ทำหื้อเปิ้นม้างกั๋นนะ ผิดกั๋นก็ได้ ฮักกั๋นก็ได้นะ เกิดสงครามก็ได้ ก็ย้อนลุมปากนี่นะ ก็เลยเกิดมาเป๋นสัตว์ตี้เป๋นอสรพิษเนาะ มีงูเห่า งูจงอาง งูแมวเซา งูตึง งูเป่าขึ้นมาเนี่ย งูกัปปะ และงูสามเหลี่ยมว่ะดู เนี่ย เลยเกิดมาเป๋นอย่างอี้ ต่อไปหลวง อันเดิมจะจบเด้อ บางพ่องก็อู้ อันนี้ตี้อันจ๋ำพวกพิษเนี่ยนะ สรพิษเนี่ยนะ บางพ่องก็พูดตี้หื้อเขาทะเลาะวิวาทกั๋น จ๋นเถิงต้องทุบตี๋ทำร้ายกั๋น จ๋นบาดเจ็บ บางพ่องก็ล้มต๋ายไปก็มี นี่ เพราะว่าประกอบอกุศลกรรมตางวาจ๋าเนอะ นะ ตี้ได้ละ ตี้ร้ายกาจนี้จึงเป๋นปัจจัยหื้อมาถือกำเนิดเกิดเป๋นอสรพิษ เป๋นงูต่างๆ เพราะมันปากฮ้าย ปากมีพิษนะ ต๋ามจริตสันดานเดิมในชาติปางก่อน นี่ ศรัทธาญาติโยม จะไปปากเจ็บนะหลวงเนอะ อู้โมนจาหวานต่อกั๋นก่ะเนาะ ปิยวาจานะ จะไปด่า จะไปทอกั๋น ละอ่อนนะ คนเฒ่าเก่าสอนตุ๊ลุงนะ จะไปด่ามันเป๋นวอกเป๋นก๋างเป๋นหมูเป๋นหมาเน่อ มันใหญ่ไป 7 วันกั๋นนะวะ จะไปด่าละอ่อนเน่อลูกเน่อ อันด่าว่า โอ้ย ตี้มันลึกแล้ว เหมิดอันนั้นนี่นะ มันจะชะงักก๋านเติบโตไป 7 วันกั๋นนะ แล้วก็ส่วนมากก็ พวกตี้เกิดมาเป๋นหนอนเน่อ ส่วนว่าพวกตี้ก๋ำเนิดเกิดมาเป๋นหนอนน่ะ เป๋นหนอน โดยสมัยนี่เป๋นมนุษย์เน่อ เป๋นคนนะ ตี้เกิดมาเป๋นหนอนนี่นะ สมัยอดีตชาติตี้เกิดมาเป๋นมนุษย์ มีจิตใจ๋สกปรกเต๋มไปด้วยราคะ โทสะ โมหะ ว่ะ ดู นะ แล้วก็มักจะประกอบอกุศลกรรม เช่น ทุจริต ประพฤติผิด ประพฤติมิชอบต่างๆ อันผิดกฎหมายพ่อง ผิดศีลธรรมพ่อง ทุจริตในกิจก๋านป่าจ๊า โอ้ ป่าจ๊าก็มีเผาผีอะดู ทุจริตในกิจก๋านป่าจ๊าเผาผี ทุจริตในตางศาสนา ทุจริตในวงการราชการ ดู โอ้ ประกอบมิจฉาชีพ นี่ ประกอบมิจฉาชีพ ค้าหญิงบริการพ่อง แล้วก็ซึ่งเป๋นปัจจัยมาบริโภคด้วยความสกปรกเน่าเหม็นว่ะเนาะ จึงเป๋นเหตุบันดาลหื้อต้องมาเกิด เอาก๋ำเนิดเป๋นหนอนเนาะ จุ๋มอยู่ในคูถนะ ในคูถ กิ๋นของสกปรกเน่าเหม็นต๋ามจริตสันดานของต๋นในอดีตตี้ทำไว้ นี่ ลองฟังเน่อ อันนี้นะ อ้าว ส่วนว่าพวกตี้เกิดมาเป๋นปวกเนาะ นี่ บางคนนี่เกิดมาเป๋นปวก แต่เป๋นปวกหัวเหล็กก็ต๋ามเน่อ ศรัทธา ปวกหัวเหล็กนะ ฮู้จักก่อปวกหัวเหล็กอะ ปวก โดยสมัยตี้เป๋นมนุษย์นะ ในอดีตชาติตี้เป๋นคนนะ มีจิตใจ๋บ่หันคุณค่า บ่หันคุณประโยชน์ของต้นไม้ ป่าไม้ นี่ กึ๊ดแต่จะเต็ดไม้ จะทำลายป่าไม้ เปื้อนำเอาไม้ไปขาย เปื้อว่า แล้วก็ เปื้อว่าเอาไม้ไปขายโฮงเลื่อยพ่องก้าเนี่ย เอาไปกุมถ่าน อ๋อ สุมาเน่อ กุมถ่านมีก้า บุกรุกตี้ดินโดยบ่หันโต้ษภัยอันตรายอันเกิดจากก๋านทำลายต้นไม้ป่าไม้ นี่ จึงมาเป๋นเหตุเป๋นปัจจัยหื้อต้องเกิดมาเป๋นปวก นี่ เป๋นปวกเป๋นมอดต่างๆ ต๋ามจริงนิสัยตี้ชอบทำลายต้นไม้ป่าไม้ ต้องกิ๋นไม้เป๋นนะ ต้องกิ๋นไม้เป๋นอาหาร เออ กิ๋นไม้เป๋น ปวกนี่แต๊ก่ะเนาะ ปวกนี่ก็ตู้ธรรมดู ตู้ธรรมเนี่ย ศรัทธา ตี้เปิ้นเอา ตี้ตุ๊ลุงขอไว้ตี้ศาลานะ ธรรมมีหั้นจัดหลาย ธรรมเก่า ธรรมใหม่ ธรรมเมืองก็มี หยังก็มี ก็ว่ามันปลอดภัยแล้วว่ะ ปุโธ่ เผื่อไปฮู้คิงนี่ไปมี เหลือตังบุญหน่อยเดียวอะ มันไปเข้าตังใดบ่ฮู้นะ กิ๋นหมดอะหลวง ปุโธ่ เสียดาย ปุโธ่ อันนี้นี่เป๋นของสำคัญของวัดแต๊ๆ ปักกะตืนหยังต่างๆ ก็ว่าปลอดภัยแล้ว มันเป๋นตู้กระจกตู้แก้วกั๋นลูก เขียนลายกั๋นจัดงามแหละ ปุโธ่ ไปหื้อพระครูจี๋อะ ปู้นน่ะ วัดหยังก่อนะ แม่ฮ่องสอนน่ะ แม่หยังลูก แม่ลาน้อย แม่ลาน้อยบ่ลูก เปิ้นแป๋งจัดงามแหละ แล้วก็ นี่จบไปเนาะ ใจ๊หนี้กรรมจ๋นหมดสิ้น เป๋นปวก แล้วนางนกยูงทองก็จึงอู้ไปว่า ท่านผู้เฒ่าเอ๋ย ฉันถามโดยคำถามนิดหน่อยนะ ฉันถามนิดหน่อยนะ ท่านตอบเสียหลายเสียยาวเลยเชียว นี่ ถ้าอย่างนั้นก็แสดงว่ามนุษย์ตี้ต๋ายลงในทุกยุคทุกสมัย ปอเขาต๋ายแล้ว หากทำกรรมชั่ว ก็จะได้ไปเกิดเป๋นสัตว์ทุกคนเลยหรือ นี่ อันนี้มันถามนะ นักพรตผู้เฒ่าก็ตอบว่า ไม่เลยว่ะ ไม่เลยว่ะ มนุษย์ปอต๋ายไปแล้วก็จะต้องไปอยู่เจ็ดตางตวยกั๋นว่ะ คือหยังของมนุษย์คนเฮานะ ต๋ายไปแล้วจะต้องมีตางไปอยู่เจ็ดตาง เจ็ดเส้นตางตวยกั๋น มีหยังพ่อง นึ่ง ถ้าทำดีก็ไปสู่นิพพาน โดยก๋ำลังของวิปัสสนาฌานนะ สอง ถ้าทำดีก็จะได้ไปเกิดในจั๊นพรหม โดยก๋ำลังของสมถภาวนาเนี่ย สาม ถ้าทำดีก็จะได้ไปเกิดในเมืองสวรรค์ โดยก๋ำลังของหิริโอตตัปปะ คือความเกรงกลัวและก็ละอายต่อบาปเนี่ย ข้อตี้สี่ กลับมาเกิดเป๋นมนุษย์โดยก๋ำลังของศีลห้า นี่ ฮักษาศีลห้าก็ได้มาเกิดมาเป๋นมนุษย์อยู่นะลุงเน่อ แล้วก็ไปเกิดเป๋นสัตว์เดรัจฉาน โดยก๋ำลังของความหลงเน่อ ข้อห้านี่มันบ่ดีเน่อ ข้อหกลอ ไปเป๋นเปรต ปุตโต ไปเป๋นเปตวิสัย เป๋นเปรต อสุรกายนะ โดยก๋ำลังของโลภะและก็ความโลภ ข้อตี้เจ็ดสุดท้ายนะลุงเน่อ ข้อตี้เจ็ดสุดท้าย ไปเกิดเป๋นสัตว์นรก โดยก๋ำลังของโทสะ คือความโกรธ นี่ โกรธ โกรธ แสดงว่าข้าเคยลุ่มหลงหยังมาก่อนในจาติตี้แล้ว จาตินี้จึงมาเกิดมาเป๋นนกยูงทองนะ ท่านผู้เฒ่าก็ปอฮู้ไหมว่าจาติตี้แล้ว ฉันเป๋นใผมาจาก ฉันเป๋นใผแล้วก็ฉันมาก่อน นกยูงทองถามอันท่านผู้เฒ่าเนาะ ถ้าบ่ฮู้ แล้วใผจะฮู้ล่ะ อันนี้อันท่านนักพรตเฒ่าเปิ้นบอกนะ ถ้าบ่ฮู้แล้วใผจะฮู้ล่ะ เฮ้อ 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 ว่ะ นักพรตเฒ่าหัวเราะโดยความชอบใจ เรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลายเนาะ ก็มีคติหลายอย่างนะ ศรัทธาญาติโยมตังหลายเนาะ คนเฮาเกิดมาเป๋นสัตว์เดรัจฉาน สัตว์สิ่งหิ่งห้อยต่างๆ ก็โดยบุพกรรมจาติแล้วปางหลังเนาะ เกยได้กระตำมาเนาะ ใผตี้เกิดมาเป๋นอย่างอั้นอย่างอี้นะ เพราะบุพกรรมจาติแล้ว บางพ่องก็ อันมาหันคุณหันโต้ษเปิ้นว่า โอ้ คุณเปิ้นปฏิบัติธรรมแต๊ๆ นี้เนาะ คุณเปิ้นปฏิบัติธรรมแต๊ๆ เลยหื้อมันโดนบุบโดนฆ่า จาติแล้วปางหลังนี่มันมีโด มันมีต่อเนื่องนะ ศรัทธา กรรมนี่มันติดต๋ามทุกภพทุกชาติเนาะ ว่า จาติแล้วปางหลังมาเป๋นว่าเปิ้นเป๋นโจ๋รโด ไปปล้นสะดมเอาแก้วแหวนแสนสิ่งของเปิ้นมา เนี่ย ผลสุดท้ายก็เกิดมาต๋าย เกิดต๋าย เกิดหลายภพหลายจาติ เกิดมาเป๋นอุบาสก มาปฏิบัติธรรมเนาะ มานอนวัดนอนวา นะ เปิ้นมาเลยบุบเลยฆ่า อันนี้ก็คือว่าจาติแล้วปางหลังก็กรรมใผกรรมมันนะ ศรัทธาญาติโยมตังหลายเนาะ เป๋นกรรมเป๋นเวรของใผของมันไป ขอบคุณคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตงเน่อ นะ ถ้ามีอันใดดีๆ ก็มาแถม เจ้าหลวงพ่อว่า เข้าหามกำเคือเนาะ หลวงพ่อมานิตนะ ของอันอุ้ยเทนก็เหมือนกั๋นเน่อ ยังว่าบ่จบนะ อุ้ยเทน อุ้ยเทนนี่ ปี้ก้าศรัทธาของอันตุ๊ปี้สมนึกเนาะ ขอบคุณแม่ครูทองคำ ทิวงศ์คำเน่อ อันนี้ก็ อสม. ระดับภาคนะ ชนะเลิศระดับภาค แล้วขอบคุณแม่ยายจันทร์ด้วยเน่อ แม่จันทร์ แล้วก็แม่บุญทวี ตาออดนะ น้ำเพื่อพระด้วย ตักมาตังหลาย แล้วก็บรุบ อันนี้เป๋นตั๋วฝรั่งอะ ลงเลย มันได้แปลอะนะ เอิ้นไปตังปี้น้องตังน้ำเพื่อพระก็ฟังกั๋นหลายเนาะ แม่บุญทวี ตาออด แม่แสง แม่สายทอง แม่สายคำแม่เนาะ อยู่น้ำเพื่อพระเหมือนกั๋นเนาะ แม่สายคำนี่นะ แล้วก็ตี้หลังๆ มาเนี่ยจะหลายแหละ ตุ๊ลุงก็บันทึกไว้เหมือนกั๋นนะ แล้วบางทีก็ลืมจื้อเปิ้นไปพ่องนะ ศรัทธา เปิ้นเกยโทรมานะ แต่ตุ๊ลุงบันทึกไว้หมดอะ เปิ้นเกยโทรมาแล้ว แล้วก็เปิ้นเยี่ยมโทรมากั๋น ถ้าว่าโทรมาหน้าไมค์ บ่ได้ก็หลังไมค์ก็ได้นะลุงเน่อ บ่ต้องเกรงใจ๋เตื้อ แต่ช่วงนี้ตุ๊ลุงจะปิดโทรศัพท์เจ๊าหน่อยนะ 8 โมงคืนนี่ตึงปิดละนะ ปิดไว้แล้ว พอพักผ่อนต๋อนตี้ฉีดยานี่บ่ได้เนาะ ฉีดยงฉีดยาเนี่ย ขอบคุณแม่บัวพัด บุญหลันด้วยเน่อ เปิ้นอยู่ตุ่นสันฝางเนาะ แล้วก็แม่นางอ้วน ร่องกองเขาโตย เปิ้นโทรมาเจ๊านะ แม่บัวเขียว แม่ห้อยเงิน ดอยสะเก็ดเน่อ แม่บัวเขียวเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญโตยนะ แม่อมร ทาดอยขัง แล้วก็แม่อุ้ยอิน แม่สาบสะเมิงเน่อ อุ้ยอินเน่อ 80 ปี๋แล้วนะ น้าคำจากหางต่ำเน่อ แม่อาย น้านุงสุงซอง แล้วก็แม่บุญพิน โรงพยาบาลลานนา แล้วก็แม่ศรีทร หนองบัวไชยปราการเน่อ ตี้เปิ้นโทรมาเจ๊านะ เก้าสายด้วยกั๋น ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายแถมนะ เปิดสายรอบสองก็อู้จ๋ากั๋นไป เป๋นอัน เป๋นรายก๋าน อันส่วนรวมเนาะ ศรัทธาเนาะ ก็ฟังกั๋นไป อ้าว ยายพร นมัสก๋านเจ้า ฮัลโหล มันออกจ้า ฮัลโหล ได้ ฮัลโหล ฮัลโหล ยายพร ก็ 105 ก็แม่นอันนี้ หนึ่ง ยายพร หนึ่ง ยายพร สอง จะอุ๋มอู่ ยายพรติดแล้วนะ ฮัลโหล อันก็เดี๋ยว เนี่ย ปอตะกดว่างแล้วนะเนี่ย มาอยู่ไหนเนี่ย ออกโตจ้า ฟังอยู่เนาะ ฮัลโหล ได้ยิน นมัสก๋านเจ้า ได้ยินแล้วเนาะ เปิ้นอู้ร่มเจ้าแล้ว โตนั้นว่านี่ ออกโตจ้า อย่างพระอาจารย์เน้นหลักว่านั่นน่ะ ไปเปิดเถอะ ไปเปิดเถอะ ฮะ เอา ว่าก่อนเลย ว่าเลย ว่าก่อนเลย เดี๋ยว เอา ว่าเลย มันจะจ้า หนึ่ง สอง สาม เด้อ เด้อ อาจารย์ ขอนะ ฮะ บินจะกบ มีก่อนนะ ลบตายวายสังหาร ไฟจะผลาญเผาซาก สิ้นสาบสูญ คุณความดีมีอยู่ คู่ค้ำจุน คอยเทิดทูน แทนซากที่จากไป การพัฒนาวัด เป็นการพัฒนาประเทศชาติ ปฏิบัติ ปฏิรูป รักษาต้องพัฒนาวัด เจ้าอาวาสจะอยู่เป็นสุขสดใส ถ้าใส่ใจจะพัฒนา วัดจะสวยด้วยแรงศรัทธา วัดพัฒนาเพราะกำลังใจดี วัดที่ดีเพราะมี เพราะเป็นที่เคารพศรัทธา ร่วมกันสร้างสรรค์วัดหาความดี ไว้ประดับสิ่งศักดิ์ประชาชน หากขาดวัดก็ขาดสน และศีลธรรมและความดี อ่านแล้วจำนำไปปฏิบัติ ขัดเกลาใจเป็นกำไรของฝากจากยาย จ้า เป็นคุณค่า สาธุ เป็นความ สาธุ สำคัญของพ่อแม่ ปฏิบัติดี ปฏิบัติชอบต่อพ่อแม่ ด้วยความกตัญญูกตเวที ขอให้ลูกทุกๆ คนโปรดทราบเถิด ไม่มีใครในโลกนี้จะมีคุณค่าต่อเรา ต่อพ่อแม่ พ่อแม่มีคุณค่าสูงสุดต่อเราจริงๆ เพราะท่านให้สิ่งที่คนทั้งหลายให้แก่เราไม่ได้ คือความจริงจังและจริงใจเถิด จบเนาะ จบแล้วก่อน จบแล้ว ขอบคุณเนอะ คนอื่นจะบ่ได้ฟัง ว่ามันคล่องๆ ไว้หน่อยเนอะ เจ้า มันก็ เจ้า สาธุ สาธุ ความสุขของคนเฒ่าเนาะ มันเป๋นหยังอะนะ อีดูเปิ้น เปิ้นอยู่คนเดียวอะนะ ยายพรนี่ โอ้ พูดแต่เปิดเพลงให้ฟังนะ คุณหมอคะนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ป่าแดดดอนใจ ฟังอยู่เด้อ ฟังเจ้าแล้วเนาะ เจ้า ชัดเจนดี สาธุ ตุ๊ลุงไปฉีดยากา ไปฉีดยาให้เข็มหนึ่งครับเจ้า บ่เป๋นหยังละ บ่เป๋นหยัง ใจเย็นๆ สร้าง เจ้า สร้างภูมิคุ้มกันเนาะ เจ้า เปิ้นบ่ยกหนักอ่ะ เจ้า สมาติวน้ำ มันลืมคิงไป เจ้า ยินดีนะแม่เด้อ เจ้า ไหว้สาเจ้า สาธุ มันเจ็บดู เดี๋ยวนี้มันเจ็บสักหน่อยดู ไปว่าเด้อ พูกกั๋นเด้อตุ๊เนี่ย เขาว่าเอี่ยมอ่ะ เจริญปอน โอ้ บ่สาครับลุง โอ้ ปอหนานข้ามา ครับ ปอหนานน่ะ ปอหนานข้ามเนาะ ฮะ ครับ แม่ออนด้วยครับ อ๋อ แม่ออนน่ะเนาะ ครับ ปอหนาน ปอหนาน ปออาจ๋ารย์น่ะ ปอหนานฟังเจ้าละกะ ปอหนาน ปอหนานค่ำเนาะ ปอหนานค่ำเนาะ ตุ๊กเอ้ย ฝนตก บ่ตกอ่ะ มีฝนอ่ะบ่ มันมืดได้เหรอ มันบดได้นะ มีฝนเหรอ ได้เลย ฝนมาก็ตกมาอ่อยน้อยเนี่ย ตกชุกเนี่ย มันอันน่ะ มันต้องปิ้นตี๋อะ ปิ้นบ่อน โอ้ ครับ เนาะ บอกให้ดังหน่อย เนี่ยได้ ปอนนานมานี่จะดีแหละ ดังจะดีแหละ ผมเนี่ยก็บ่ค่อยดังอะ อ๋อ เล็งมันให้หน่อยกะเนาะ ขอบคุณนะปอนนานเนอะ ปอนนานเปิ้นอยู่แม่อ่อนนะ โอ้ มึนนะแก ปอนนานโทรมาเนาะ ปอนนานตังดันปุนล้อ ตังดอยแก้วอะ เจริญปอน ครับ ขอกราบแทบใต้ไหว้สาในบารมีธรรมท่านเจ้าด้วยความเคารพครับ วันนี้ได้ฟังน้ำฟังธรรมท่านเจ้า โอ้ ละเมาเอาใจ๋ดี ตึงธรรมกำเมือง แล้วก็ธรรมนิทาน สาระแก่นสารต่างๆ ท่านเจ้าได้มาเทศนาปรารภ มีคติเตือนใจ๋สอนใจ๋กู้อย่างกู้อันเนาะครับ ก็ฮักษาอนุรักษ์ไว้ตึงของเก่าของใหม่ ท่านเจ้าได้ฟัง แม่นอะ หลายรสหลายชาติดีครับ เอา แม่นอะ ดี มีคุณค่าอย่างยิ่งครับ ท่านพระคุณเจ้า โอ้ ตี้ได้อุตสาหะ ได้คัดสรร ได้ก้อนไก๊เอามาหื้อกับปี้น้องศรัทธาได้ฟัง ในช่วงตี้ท่านเจ้าได้ออกรายการวิทยุนะครับ ขอแทบใต้ไหว้สาในบารมีธรรมของท่านเจ้าด้วยความเคารพนะครับ ไหว้สานะครับ โอ้ ขอบคุณปอนนานเด้อ อันนี้ปอนนานสายัณเนี่ย เปิ้นอยู่สารภีอย่างนึ่ง ปุดโธ่ อันนี้นักปราชญ์บัณฑิตนำท่านนึ่งเน้อ เหขวัญฮ้องขวัญก้าหยังก้าจัดได้ได้นะ เสียงเปิ้นดี ปอนนานสายัณเนี่ย เจริญปอน สาธุตุ๊ลุง เอ้า ปี้นานปึ้ง เปิ้นนึ่งแท็ดกั๋นมาเนี่ยแด้ สารภี มันโทรจับบ่ได้ มันติดอะ เอ้อ มาตวยหาปอนนานเนี่ย โอ้ ปอนนานสายัณ โอ้ เอาอัน ตุ๊ลุงเซาะอันใหม่ตี้ไหนมาพ่องฮะ ฮะ เอา เจ๊แจ้นม่วนนะ เอาอันใหม่ครับ เอามาใหม่เนาะ เทศน์มาอี้น่ะเนาะ มรดกธรรม อย่างปอนนานสายัณว่าน่ะ อนุรักษ์ อนุรักษ์ไว้ มันบ่ค่อยมีใผละ แม่นน่ะ ต๋อนรุ่น 60 นี่ เทศน์ฮ้องอย่างตุ๊ลุงนี่บ่ค่อยมีแล้วนะ โอ้ มีก่า โอ้ มันบ่ โธ่ ก็ว่าเอามาอย่าง มาแบบเดียวอย่างตุ๊ลุงนี่ มันเหมือนตุ๊ลุง เจ้าพ่องก็บ่ได้แรงคางเจ้าพ่อง โอ้ ก็นี่ตุ๊ลุงก็นี่มีนาไหลหอมเหมือน อันนา อันนา โอ้ อันนี้ตุ๊ลุงก็จัดดีอะ จัดเด็ดอะ มันตั๋วหนังสือมันใหญ่ดีอะเนี่ย มันก็อ้ากะ มันใหญ่มันอะ มันก็ เนาะ มันเป๋นหวัดก็หายเนี่ย มันก็ดีแล้วเนาะ เนาะ แล้วไปแล้วเนี่ยเป๋นหวัดอะ บ่เสียงก็บ่ป้อยอะ วันนี้จะมาฉีดยา เอา ลุงว่าไปซื้อยาฆ่าเชื้อมากิ๋น เชื้อลุงเชื้อเหรอ เดี๋ยวนี้ดีแล้ว ดีแล้ว ใส่วัคซีนไปแล้ว มันหวัดมันลู่ลงคอนะ ประเดี๋ยวนะ หวัดมันทันสมัย ลงคอ ไปยังไปลงปอด แล้วลุงไปขึ้นเขียงมาแล้วนี่ ฮะ ไปมาแล้ว มันเจ้าเลยอะ เอาสักวันก่อน เอาสักวัน เฮาจะหวดละ เฮาขอเปิ้นประกาศแถมรอบ นั่นกะ เนี่ย เฮาดันไปตางใดก็เดี๋ยวไปเกิดแถมเหมาะกั๋น ว่าใดก็บ่ได้ โอ้ คนก็หลาย ตุ๊เจ้าก็หลาย ตึงฮู้จักหน้าผากเด่นต๋า เปิ้นเฮาไปปลอมเปิ้นแต้มเจ้านี่นะ ใช่ล่ะ โกหลุงผมต้อง แล้วก็กว้างไอ้นะฮะนะ แล้วแต่ผมได้ยินพระครูว่าเปิ้นโอนของพระครูมา ของยาสปีนะ เปิ้นมาจีบกับสปีไป อ๋อ อันน่ะ เปิ้นโอนได้ดอก โอนตี้ มช. นั่นน่ะ โอนมาจีบเอาของยาใก้บ้านก็ได้ดอก นั่นน่ะ หันคนเฒ่าคนแก่ไปโละโละโละ วันนั้นไปส่งคนเฒ่าไปหาหมอครับ ไข้หวัดใหญ่ อันนี้ก็ 5 ธันวา เข็มตี้ 2 อ่ะ อ๋อ แอสตรา ตุ๊ลุง กอซิล่านะ พอตุ๊ลุงหายอัน วันตี้ได้สัก 14 วัน ตุ๊ลุงก็ไปร้องอันนั้นกะ ร้องไข้หวัดใหญ่อะ นั่นกะเนาะ ไข้หวัดใหญ่นี่ฉีดได้ แต่ต้องให้ 14 วัน ไปฉีด เอา ขอบคุณปี้หนานปึ้งหลายๆ เด้อ โอ้ สาธุ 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 ภันเต ภันเตครับ ปี้หนานปึ้ง ปวดโต้ ปวดดึงเทศมาตวยปอหนานสายัณเนี่ยเนาะ มันได้มาหยอดได้เติงอ่ะ ดีละ เจริญปอน ไหว้สาเจ้าต้าน แม่จันทร์ศรีแหละ เจ้า อ๋อ ไปฉีดวัคซีนวันนี้กะ ฮะ ไปฉีดวัคซีนวันนี้แม่ โยมแม่ไปฉีดตั้งแต่วันตี้ 10 ละ โอ้ ดีกะ ดีกะ อัน ฉีดวันตี้ 10 วันตี้ 11 12 บ่เป๋นหยังนะ วันตี้ 13 14 นี่อ่อนแข้งอะต้าน อ๋อ ตุ๊ลุงก็ลืมไป จะไปติวน้ำว่ะ เปิ้นว่าไปเยียะก๋าน ไปอัน เบิ่งซ้ายไปเยียะหยังเลยกะ เปิ้นห้าม เปิ้นห้ามหลายอย่างอยู่ เปิ้นก็อันเปิ้นกิ๋นกาแฟว่ะ เปิ้นบ่กิ๋นกาแฟ บ่กิ๋นถั่วเลนเนี่ยว่ะ อ๋อ เจ้า เจ้า บ่กิ๋นกาแฟ บ่กิ๋นเหล้านี่นะ เออ ไอ้อื้อก็บ่ได้กำแล้วแหละ ก็บ่กิ๋นหมู่นั้นน่ะ เออ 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 แจ่งโฮลิ้นฝาง อ่อนแข้งอะ เออ อ่อนแข้ง ดีขึ้น ดีละ ดีขึ้นละ ดีแล้วเนาะ เจ้า อ๋อ ขอบคุณแม่จันทร์ศรีหลายๆ เดี๋ยวเนี่ยฝนตกซี่ๆ เนี่ย โอ้ ฝนตกซี่ๆ ล่ะ เออ เจ้า ดีละ ดีละ จุ่มเย็นเนาะ อ้าว ขอบคุณแม่เน้อ เจ้า เจ้า ไหว้สาเจ้า สาธุ ปี้น้องเมืองฝางเนาะ 0899556506 เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพรป่าเศร้ามาแล้ว ตุ๊ลุงไปฉีดวัคซีนมาละกาเจ้า เออ เออ ไปวันเนี้ย จะไป เออ ข้างตี้ฉีดเนี่ย เอ็นข้าง เข็มข้างตี้บ่ได้ฉีดเนี่ยนะ เดี๋ยวไปยกหนักก็ได้เจ้า มันขี้ลืมคิงอะ ต้องยกของหนักเตอ เปิ้นต้องยกของหนักเตอเจ้า เออ นักอ่ะเจ้า ลืมไป สักวัน สักวันหนึ่งก็ยกก็ได้เจ้า มันผ่านไป สัก 2 วัน 3 วันก็ได้เจ้า เออ แต่ตุ๊ลุงกิ๋นยาพาราไว้สักเม็ดเน้อ กิ๋นไว้นี่กลับน่ะ มันจะเหนื่อยขึ้นหน่อยนึงนะเจ้า เออ คันเนื้อคันโตเจ้า อ๋อ แล้วก็วันตี้ 5 สิงหาก็ไปแถมเข็มนึ่ง เข็มตี้สองอะ จ้า 5 ตุ๊ลุง สิงหา แอสตร้าก็เจ้า แอสตร้านะ แอสตร้าก็อดซิลลานะกะ จ้ะ เออ แม่นนะกะ จ้า ของโยมวันตี้ 22 กันยา เข็มตี้สองเจ้า เออ ดีกะ ทีแรกก็ว่าจะหื้อมันเคิดหลวงพ่อเขาอะ หลวงพ่อก็ไปเข็มสองแล้วนี่ ได้ลุงว่า เอ๊ะ ปรึกษาหมอ จ้ะ หลิ้นตึงสองแขนนี่มันดีเนาะ มันสองเข็มไปเลย นั่นต้องเว้นระยะห่างเจ้า เออเนาะ ยินดีโยมพรนักๆ เด้อ จ้า กราบไหว้สาเจ้า โอ้ ตุ๊ลุงเจ้า สาธุ สาธุ อู้เป๋นกำหลิ้นนะเนี่ย ว่าสองเข็มแต่มันไปมีแหมใดเนาะ อ้าว โทรเข้ามาเวลาหลายอยู่นะซะ เจริญปอน กราบนมัสการเจ้า ตุ๊ลุงเจ้า เออ โยมพิสมัย โอ้ แท็ดกั๋นมาเลยนะ แท็ดๆ กั๋นมาเลย ดอนตัน อัน อาจารย์นิพนธ์มายัง ยัง มาเตอร์แล้ว มาเตอร์ หลวงพ่อมานิตมาแล้ว โอ้ ใค่หัว อัน ว่าจะมาโทรนะ พอดีมานั่งตี้โต๊ะ แล้วก็อันได้ยินอันเสียงยายเนี่ย ยายพร ยายพรกับโยมพรน่ะ มาแล้วเหรอ ออกตั๋วช้าเหมือนเณรลักษณ์ว่าน่ะ เออ ตุ๊ลุงบ่หิมกดวางแล้วนะเตี้ย ว่าเปิ้น เอ็กโคอยู่หั่นนะ ได้ยินตั้งแต่เจ๊าก็เมาใค่หัว สงสัยถ้ายันเมาเสียงตั๋วเก่า เจ้า วันพูกนะเจ้าตุ๊ลุง เออ วันพูกนี่เป๋นวันคล้ายวันเกิดของ ผอ.สถานีคลื่น 104.50 นะเจ้า อ๋อ ใผจะอวยพรก็วันพูกเมื่อเจ๊าเนาะ อ๋อ อย่าไปลืมเนาะ เออ วันเกิดอันท่าน ผอ.เนาะ วิศวัตร เจ้า แม่นละเจ้า อ๋อ Happy birthday แล้วก็ น้องเขานี่จะเลี้ยงอาหารเพลวันพูกนะ แล้วก็ถวายผ้าอาบน้ำฝนเจ้า แล้วก็ตานธรรม ธรรมผูกหนึ่ง ธรรมนี่ถามเณรลักษณ์มาละ เจ้า วันตี้ 16 เนาะ 16 วันเกิด ฮะ เจ้า Happy birthday ของอาจารย์วิศวัตร ขอบคุณนะโยมพิสมัยเน่อ เจ้า นมัสการเจ้า พูกนั้นก็เกมอวยปอนเน่อ ปี้น้องเฮาเจ้าข้าตังหลาย ตึงตังวันเนี่ยเฮาได้ฟังก็ย้อนเปิ้นน่ะนะ เปิ้นบริหารโดยตนเองนะ อาจารย์ต้านพระครูสมุห์วิศวัตรนี่นะ นับถือน้ำใจ๋เปิ้นแต๊ๆ เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง เออ อันนี้กกอะ กกเน่อ แม่บุญ แม่บุญกาดก้อม เจ้า กก แท็ดกั๋นมาเลยนะ โยมพิสมัยนี่ ทีมงานเดียวกั๋นหมดอะ เสียงน้องไหมว่า เอ๊ะ ไหมมา พี่พรมาแล้ว แล้วก็คันนิพนธ์บ่มาเตอ เณรลักษณ์ก็มาเตอได้ ฟังอะ เต้งไว้หั่นกะ ก็เดี๋ยวก็ติดอันนี้ ว่ากั๋น ท่านอะหยังก็ ฮะ ไหว้สาเปิ้นตวยเน่อ ต้านหยังก็ลืมจื้อไปแล้ว อ๋อ อาจ๋ารย์นิพนธ์ก้า ใจ้ เจนิพนธ์ วิศวัตรอะ อ๋อ อาจ๋ารย์วิศวัตร วันพูก เจ้า วันเกิดเปิ้นเน่อ พูกนะ วันเกิดเปิ้น เจ้า แฮปปี้เบิร์ธเดย์ไป เอ๊ะ หาเรื่องกิ๋นซะหน่อยดีก้า มาหล่อ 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 หาเรื่องกิ๋นซะหน่อย แป๋งขนมศีลไป เจ้า ไหว้สาเจ้า ขอบคุณนะแม่เน่อ สาธุ เจ้า โอ้ มีในเหมือนแต๊ๆ เบื้องหลังความสำเร็จของคณะสงฆ์ต่างๆ ตี้เปิ้นมาออกรายก๋านนะ อาจ๋ารย์วิศวัตรนี่ เปิ้นหลับนอนเลยนะ สะนะ บ่หื้อมันดีเปิ้นบ่หื้อตานเลยนะ เพราะหยัง เพราะว่าเปิ้นมีใจ๋ฮักวิทยุนะ อ้าว ไหว้สาครับ กราบนมัสการครับ อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดมาแล้ว โอ้ มีคนจุ่มหาเนาะ มีคนจุ่มหา เออ เขาเล่าขวัญอะ ครับ เล่าขวัญเก่าซะเลยอะ เห็นแก่ตัว โง่กิเลส เป๋นเพศแท้ หาทางแก้มันให้ได้นะใจเอ๋ย รู้จักให้ รู้จักเลิก อย่าเพิกเลย จะได้เชยคำผู้ชมนิยมนาน รสนีมีการให้ทานใส่บาตร เหมือนช่วยชาติศาสนาพาสุขใส ย่อมเจริญสรรเสริญมีทุกที่ไป เรื่องการงานสิ่งใดๆ ย่อมให้คุณ ถึงไม่สุขมีทุกข์มากลำบากบ้าง ยังมีทางเหลียวหาชนคนเกื้อหนุน เพราะการทานเมื่อนมนานทานเป็นทุน ช่วยเกื้อหนุนให้พ้นเคราะห์สนองกรรม เรื่องกิเลสสิ่งมัวเมาให้เบาหน่อย แล้วค่อยๆ หนีอำลาอย่าถลำ สิ่งดีชั่วตัวของตนเป็นคนทำ จะดีล้ำหรือชั่วช้าจะว่าใคร ทำตัวดีเสียก่อนค่อยสอนเขา สอนตัวเราเกลาสะสางให้ทางใส ขัดเกลาจิตคิดแต่สร้างทางวิไล จะสอนใครให้คำนึงถึงตัวเองเด้อ จบแล้วครับ ครับ เจริญพร เจริญพร พระเจ้า โยมพิสมัย นมัสการพระครูบายองครับผม โอ้ ครับ ไหว้สาครับ โธ่ อาจารย์นิพนธ์ คนโคราชเน่อ อันนี้นะ วัดพระธาตุดอยสะเก็ดเนาะ อ้าว 0899556506 เจริญปอน นมัสการเจ้า หลังกาดแม่สาวอารมณ์ดี ไข่โหมาก่อนแล้ว คุณแม่จันสม เจ้า ดีกะ อาจารย์ อัน ฮู้ก็ว่า ฉีดสองเข็มแล้วอี้เนาะ ตุ๊ลุงเนาะ ก็น่าได้หลิ้นถึงสองแขนเนี่ย หมอขึ้นยอมว่า พวกไข้นอกก้ายวะ เออ คือมันเต้นเปิ้นนี่เนาะ เปิ้นเข็มสองกั๋นแล้วไอ้อะ ดีละ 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 อัน ฟังเรื่องตุ๊เจ้ากับมหาสมปองแล้วจะโดนติด อัน ตุ๊เจ้าตี้ขี้อิจฉานี่ เปิ้นใส่แต่ว่า หือ หือ อย่าเนาะ นั่นกะ เออ ชอบแล้ว ชอบอย่าเนาะ เปิ้นเป๋นนักเทศน์ลูกบ่ เออ มันโรคภัยไข้เจ็บนี่ ดีอยู่ มัน เปิ้น ขอแต่ไปหื้อเปิ้นได้เป๋นหยังเต๊อะเนาะ โอ้ กู้ต๋นกู้องค์เน่อ แม่นน่ะ แม่นน่ะ ขอแต่ไปหื้อได้ติดได้เป๋นหยัง มันก็เนาะ ขอเฮาสร้างภูมิคุ้มกั๋นไว้เนาะแม่เนาะ เจ้า คุ้มกั๋น คุ้มกั๋น คุ้มกั๋นดี ตะกี้ไปทำบุญนะ อ๋อ ดี อันหยังก็ ป้ออันแก่วัด อาจ๋ารย์ว่า อ๋อ ฉีดหน้านี่คนใดบ่ได้ฉีดนะ คนเฒ่านะ จะเอาไปฉีดกำบัดกำเมาะอี้หวา เป๋นหยังคนตี้เปิ้นได้ฉีดแล้วก็ดีนะกะ แม่น อันนี้มันมีคิวเต๊อะ ตุ๊ลุง ค่ะ เจ้า ก๋ำลังใจ๋เน่อ ยินดีเน่อ แม่จันสมเน่อ เจ้า สาธุ เจ้า นมัสการนะเจ้า อันนี้ก็รุ่นแรกเน่อ แม่ปานีเขา แม่จันสมเขานี่นะ เอิ้นปะดังปอหนานพรหมตวยเน่อ สันทรายคลองน้อยตวยอะ ปอหนานคำนึงตวย แล้วก็หลายๆ ท่านตวยเน่อ ปอหนานเขา เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ โอ้ ดอยน้อยพัฒนา เมินแล้วบ่ได้มาเนาะ ดอยน้อยพัฒนา ค่ะ ฟังอยู่เนาะ ตุ๊ลุง ถ้าจะถูกยาเนาะ เสียงดีเนาะ วันนี้เนาะ เออ ฉีดไปเข็มเดียว ตี้เอาสักสองเข็มเนี่ย เออ แค่นอกไก่ เป็นกำลังใจให้นะคะ ตำบลหนองหานเนาะ หนองหาน จ้า สันทราย นมัสการค่ะ เจริญพรเจ้า ขอบคุณเจ้า สาธุ สาธุ สาธุค่ะ 0899556506 มาติ๊กๆ เฮ้ย เจริญปอน ติดแล้ว เจริญปอน โอ้ เปิ้นเปิดเพลงหื้อกั๋นฟังอันนี้ มาใหม่เน่อ มาใหม่ มาใหม่ ต่อไปเจริญพร คุณแม่จันทร์เพ็ญ คำโพธา แม่เล้ง เจริญปอน เจ้า คุณลุง เจ้า แม่จ๋าเจ้า เออ เจริญปอนเน่อ แม่จันทร์เพ็ญเนาะ เออ จ๋ำกั๋นอยู่ เจ้าลุงไปฉีดยาแล้วกั๋นเจ้า บ่ไปเจ้าเนี่ย ไปมันน้ำแล้วน้ำรอดเด้ เอ๊ะ ไป ได้ฉีดเนาะ เออ เออ ไปฉีดแล้วเรียบร้อย ได้ฉีดก่อ ได้ฉีดก่อ อ๋อ ได้ฉีดก่อ พักผ่อนนักๆ เน่อ นั่นก่ะ อัน เออ โอ้ ตุ๊ลุงได้ฉีดอะหยัง ซิโนแวคกะ เออ เออ นั่นก่ะ เออ แล้วก็ ระวังเน่อเนาะ ไม่ใช่กับฉีดยาอย่างเงี้ยเนาะ แล้วพักผ่อนเจ๊าๆ นะเจ้า เออ คำ อัน แล้วก็ อัน แหมกำนึ่งก็วันตี้ 5 สิงหา แอสตรา อ๋อ กอซิลลา วันตี้ 5 ฮะ พร้อมกั๋นกะ เปิ้น โอ้ นโยบายเปิ้นมาอย่างนั้นน่ะนะ จะปิดหนูทดลองหมด อ๋อ เห็นติด อัน ซิโนแวคตี้สองเลยนะ เออ อันนั้นกะ ก่อนนี้ก็เอาเปิ้นว่าแหมกำเนาะ อ๋อ เอาเปิ้นว่าเนาะ เพราะว่า เป๋นหยังเนาะ เปิ้นรักษาไม่เป๋นไร เปิ้นหื้อใบนัดมาแล้ว ฉีดน่ะดีตุ๊ลุง อันนั้นก็สร้างภูมิคุ้มกั๋นนะ ฟังตุ๊ลุงตลอดเน่อ โอ้ ขอบคุณหลายๆ เน่อ พวกเจ้าก็มาอยู่ เจ้า สาธุ โธ่ อันนี้แม่เล้งจันทร์เพ็ญ คำโพธาเน่อ เปิ้นก็ติดต๋ามฟังตลอด ไปกิ๋นไปตานตี้ไหนเปิ้นตึงไปอะเนาะ เอาอาหารเพลไปพ่องก้าเนี่ย แม่ครูยาเขา หลายกะ แม่เล้งบัวผินเขา สุนทรเวชเขากั๋นนี่นะ อ้าว สายต่อไป เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหลวงวินนะ ครับ ครับ โอ้ รอแต่เจ๊าแล้วนะ ป้อหลวงมาอยู่เต็นท์อยู่บ้านตึงเวลาบ่เลิกดอก โอ้ ว่าทำม่วนแล้วนี่ สาธุ ตุ๊ลุงเอ้ย เออ เออ ม่วนเลยนะ เออ เออ สันขี้เหล็กอะเนาะ ไปฉีดยาแล้วตุ๊ลุง เออ อัน ไปฉีดยาเจ้า อ๋อ ไปฉีดยา เจ็บเหรอ มันเจ็บดู หมอบอกว่าตุ๊ลุงจะไปเก่ง จะไปเก่งนี่กะ ฉีดยาเถอะนะ เออ มันเจ็บก่อลูกป่ะ ธรรมดาเขาเนี่ย เออ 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 แล้วก็เปิ้นก็ ได้เข็มนะ เข็มนึ่ง แล้วก็อัน เปิ้นก็เมื่ออัน เยียะก๋านนักแอกอะ เปิ้นก็พักผ่อนเนี่ย เออ อ๋อ เปิ้นก็พักผ่อน เปิ้นเมื่อติวน้ำ พักเนี่ย ฮะ เออ ฮะ ยังบ่เยียะก๋านอยู่เหรอ เออ นะ มันจะเยียะก๋านอยู่เนาะ นางอุ๋ยเนี่ยมันเป๋นหยัง เออ พวกเจ้าก็มาอยู่ พักผ่อนตุ๊ลุง เออ เพราะว่าอันนะ พักผ่อน แล้วก็ผู้มันจะเป๋นอย่างใดมันลองฟังบอกกั๋นเนาะ เพราะว่าเปิ้นว่ามันมีอาก๋าน 3 วันก็ดู เพราะว่าถ้าว่าเจ็บหัวโมต๋าอย่างใดก็กิ๋นยาพาราไปสักเม็ดเนี่ยกะ หมอบอกว่านะ อ๋อ กิ๋นยาพารา ขอยาพาราคือเนาะ เออ เออ มีเนี่ย เฮาบ่ได้เอา ของเปิ้นก็มีนะ แต่เฮามีแล้วเนาะ อ๋อ อ๋อ ตุ๊เจ้าเขาก็ โอ้ ไปกั๋นจัดหลาย เฮาฮู้จักเปิ้นได้นะ ตึงเฒ่า ตึงหนุ่ม ยากแล้วนะ คนบ้านตวย ฉีดแล้วก็อัน เอาเข้าแอ๊บหื้อแหม หมอนะก็ดีแต๊เนาะ เอาเข้าแอ๊บ เอาถั่วเลน เออ ถั่วเลนเนี่ยมันใจ๋ เอาเงาะ เอาเงาะหื้อแหม เออ เออ เอาน้ำนี่ โอ้ กิ๋นน้ำนักๆ เด้อตุ๊ลุงเนี่ย เอากิ๋นน้ำจะหลายขวดอะ อ๋อ อ๋อ ขอบคุณป้อหลวงวินนะ ป้อหลวงเน่อ ครับ ผู้ก็โทรมาแถม ขอบคุณเด้อ เออ ผู้ก็โทรมาแถม สาธุ สาธุ ครับ ครับ ผมเจ้ามาอยู่นะ มากะ มากะ พวกเจ้า มากะ ทั้งสองเจ้า มันไหวพักผ่อนอีกแล้วนะ เออ เออ นั่นกะ ก็อย่างน้องเบลว่าน่ะ คันไหวก็ยั้งเน่อตุ๊ลุงเน่อ เปิ้นก็เป๋นห่วงเฮาน่ะ เจริญปอน แต่เฮามันใจ๋โหมนะกะ มันกองหากั๋นออกกั๋นเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพรมาแล้ว จ๋ำเสียงได้อยู่เนาะ เออ จ๋ำได้ตลอดเลยอะ แม่เอื้องไพรนี่นะ ดงฤๅษี ขอบคุณตี้จ๋ำเสียงได้ เออ ตุ๊ลุงไปฉีดยาแล้วอีก เออ ไปเมื่อเจ๊าเนี่ยแม่ เออ ดีกับตุ๊ลุงได้มีภูมิคุ้มกั๋นแล้ว เออ น่ามีภูมิคุ้มกั๋นแล้วเนาะ เจ้า ฉีดน่ะดี เวลาเฮาไปไหนเนี่ย เปิ้น เฮาไปโรงพยาบาลเปิ้นก็ถามว่า ยายฉีดยาหรือยังเนี่ย เออ น่ะ ยายก็ ยังไม่ได้ฉีดตีเนาะ เจ้า ดีแล้วเจ้า พักผ่อนไปเน่อตุ๊ลุง โอ้ ขอบคุณแม่เอิงไพแต๊ๆ เนาะ เจ้า ไหว้สาเจ้า โอ้ ลูกหลับลูกเจ้า เจ้า พักผ่อนเน่อ เจ้า ก็อันหลับก็คือหลับจะดีนะเมื่อคืนนะ นะ โอ้ ขอบคุณแม่เอิงไพเน่อ เอาแถมสายนะ สุดท้าย ใครจะไม่ปิดท้ายบ้าง ผู้ก็จะมาอยู่เน่อ มันขี้นอนจูเฝ้านี่นะ ตุ๊ลุงอะ ก็อย่างว่านะ นั่นหลวงพ่อเกิน ถ้าว่ามันไหวแต๊ก็อย่างน้องเบลว่านะ เอาเทปใส่ไปตุ๊ลุง เอาเทปใส่ไป อ่ะ ก็เลยยกหูเลยเนาะ ได้